จ้า คุณผู้ฟังกำลังรับฟังรายการธรรมะคลายเครียดเจ้า ช่วงนี้เป๋นก๋านทายปัญหาเพลงนะเจ้า ครับผม พระอาจารย์มาแล้วเน่อ กราบนิมนต์ครับผม อ้าว อันนี้จะอยู่ได้ อยู่ตวยได้ประมาณสักเกิ่งชั่วโมงครับเนาะ ครับผม เมตตาครับผม ต่อไปนี้เป๋นช่วงธรรมะแม่นก่อครับ ครับผม แม่นละครับ ขอนอบน้อม เพลงตะ กี้ก็เป๋นเพลงสุดท้ายกั๋นแล้วกั๋นนะเจ้าคุณผู้ฟังเนาะ เจ้า นิมนต์ นิมนต์ครับผม พระอาจารย์มาแล้วเน่อ หน้าไมค์ เจ้า นิมนต์เจ้า ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง ขอโอกาสพระครูสมุห์วิศวัตร วรจิตโจ ท่านผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ขอโอกาสพระอาจารย์สมัครนะครับ ครับผม นมัสการครับ ถวายความเคารพครับผม เจริญพรคุณโยมพิสมัย เจ้า และท่านผู้ฟังทุกท่านเนาะ ก็ช่วงนี้เป็นช่วงของธรรมะเนาะ ครับผม ก็จะขออยู่กับท่านผู้ฟังประมาณเกิ่งชั่วโมง แล้วขออนุญาตก่อนเลยนะครับว่า พอ 4 ทุ่มเกิ่งปุ๊บ ขออนุญาตตัดสายไปเลยนะครับเนาะ ครับผม ถ้าไม่อนุญาตกันกลางคันนี่มันจะเสียความ เสียอารมณ์เนาะ เปิ้นก่ำลังจะม่วนงานกั๋นอยู่แล้วก็ลาไปเยอะๆ อันนี้บอกหื้อฮู้เหียก่อนนี่มันจะบ่ได้เสียอารมณ์ วันนี้ก็ปิ๊กกลับมาเป๋นปัญหาธรรมะเนาะ ครับผม ก็โทรกั๋นสวนกั๋นไปสวนกั๋นมาครับ ตอนพระอาจารย์โทรมา ไม่ได้ยินเลย ไม่ได้ยิน ชาร์จแบตแล้ว ครับผม ครับ ขออภัยครับ ก็ผมจับเวลาดูประมาณยังบ่ถึง 2 ทุ่มเกิ่งด้วยซ้ำ รายการก็เปิดแล้วนะครับ วันนี้ก็เข้าก่อน 2 ทุ่มเกิ่งเนาะ ครับ หลังจากที่ข่าวพระราชวัง ข่าวพระราชสำนักจบลงแล้ว ก็เริ่มเลย เจ้า อันนี้ก็ได้ยินเนาะ ก็ได้ยิน ก็อารมณ์ ข้าเจ้าก็พยายามติดต่อท่านธวัชอยู่ก็บ่ติดเน่อเจ้า ท่านสมัครก็บ่ติด ฮะ ติด แต่ว่าโทรทางไลน์ ไลน์บอกว่าติดอีกสายหนึ่งอยู่ ไลน์บอกงั้น โทรทางไลน์ ก่ำลังจะมีธุระคุยกับโยมอยู่เนาะ น่าจะ เรื่องธรรมะนี่แหละ สนทนากับญาติโยม เรื่องธรรมะก็เลยจะหยุดก็หยุดกลางคันบ่ได้ ก็บ่เป๋นหยังนะครับ ก็ถือว่าได้อารมณ์กั๋นไป อารมณ์สนุกสนานกั๋นไป ก็ต่อไปนี้ก็จะเป๋นรายการธรรมะเนาะ ก่อนตี้เฮาจะอู้เถิงธรรมะ ก็เท้าความหน้อยนึ่งว่า ผู้รู้กติกาของก๋านเล่นกีฬา เมื่อเฮาดูก๋านแข่งขันกีฬา ย่อมได้ฮับความสนุกสนาน นักกว่าผู้ตี้บ่ฮู้กติกาฉันใด ผู้ฮู้กติกาของโลก ดำเนินชีวิตอยู่ในโลก ย่อมได้เปรียบกว่าผู้ตี้บ่ฮู้ฉันนั้น แม่นก่อครับ ต้านอาจ๋ารย์ ครับผม แม่นครับ พุทธธรรมคำสั่งสอนของพระพุทธเจ้าเนี่ย สอนหื้อคนเข้าใจ๋กติกาของโลก ฮู้ความจริงของโลก ผู้เข้าใจ๋พุทธธรรมคือผู้เข้าใจ๋โลก เขาจึงเล่นกับโลกด้วยน้ำใจ๋นักกีฬา คือยิ้มเสมอทั้งคราวแพ้ และก็คราวชนะ ทั้งคราวสุขและก็คราวตุ๊กข์เนาะ อันนี้เป๋นคำคมจากลีลาวดีของต้านอาจ๋ารย์ ศาสตราจ๋ารย์ แสงจันทร์งาม ผู้รจนาหรือว่าผู้แต่งลีลาวดีซึ่งลือลั่นในระดับแนวหน้า ตั้งแต่ในอดีตมาจ๋นเถิงบ่าเดี่ยวนี้ก็ยังบ่ลืมกั๋นเตื้อ ในนามของธรรมโคตรนะครับ ซึ่งลูกหลานตี้เกิดมาสมัยนี้ก็คงจะบ่ฮู้จักต้าน ก็ในนามของลูกศิษย์ ผมนี่เหมือนลูกศิษย์ก้นกุฏิเปิ้นเลยเนาะ ครับ ก็คือ ในเมื่อเปิ้นเป๋นครูบาอาจ๋ารย์ของเฮานี่ ผมจะบ่ลืมนะครับ ผมจะบ่ลืมต้าน เพราะฉะนั้นคนตี้บ่ลืมคนตี้หื้อความฮู้ เป๋นครูบาอาจ๋ารย์ของเฮาเนี่ย เฮาจะสังเกตง่ายๆ จะเป๋นคนตี้มีความสง่างาม เป๋นคนตี้กึ๊ดอะหยังก็ผดก็ป่อง แม่นก่อครับต้านอาจ๋ารย์ครับ ครับผม แม่นครับ ก็ผดก็ป่อง มันบางทีไปเถิงเพดานมันเป๋นตางตันนะ มันก็ทำหื้อเฮามีแสงขึ้นมา มีแสงสว่างขึ้นมาเหมือนกับว่า มันมีอะหยังสักอย่างนะ ทำหื้อเฮากึ๊ดออกอะต้านอาจ๋ารย์ ครับผม แม่นครับ ทำหื้อเฮานี่บ่ตันนะ เหมือนกับคำคมเมื่อตะกี้นี่ว่า มันแม้กระแต่คราวแพ้ เฮาก็สู้ เฮาก็อยู่ได้ แม้แต่คราวตี้เฮาชนะ เฮาก็บ่หลงตั๋วเก่า ก็เช่น เมื่อเฮาคราวตี้เฮาตุ๊กข์ เฮาก็ฮู้ว่าตุ๊กข์มันเป๋นจาใด แล้วเฮาก็อยู่กับความตุ๊กข์นั้นได้นะครับ แล้วก็ในเมื่อเฮามีความสุข เฮาก็บ่หลงระเริงอยู่ในความสุขนั้นว่า สุขจริงหนอ สุขจริงหนอ อันนี้มันขัดกับหลักธรรมะแล้วเนาะ ครับผม เหมือนกับเฮาตายปัญหากั๋นเมื่อคืนตี้ผ่านไปว่า ตี้นี่วุ่นวายหนอ ตี้นี่ขัดข้องหนอนะ เพราะฉะนั้นธรรมะก็ดี พุทธประวัติก็ดีตี้เฮาเอามาตวายกั๋นเนี่ย นะ อู้เป๋นภาษาปื๊นเมืองเนาะ ว่ามาตวายกั๋นเนี่ย บ่ใจ้ว่าเฮาตวายแล้วตวายเลยนะครับ บ่ใจ้เฮาตวายแล้วเฮาเอาม่วนกั๋นบ่ดาย แล้วก็เอาสะใจ๋ แล้วก็เลิกแล้วกั๋นไป บ่ใจ้นะ ความจริงผม อาตมาเนี่ยตี้พยายามตี้จะเอาธรรมะสู่ประชาชนท่านผู้ฟังตี้ฮักตี้นับถือตังหลายเนี่ย ก็หวังว่าท่านจะเอาไปต่อยอดนะ ท่านเอาไปบันทึกนะ ว่าวันนี้ท่านตอบปัญหาอย่างอี้ แล้วท่านได้อารมณ์แบบนี้ ท่านสามารถที่จะเอาปัญหาของธรรมะที่ท่านตอบได้เนี่ย หรือว่าบ่ได้เนี่ย แต่ว่าได้จากผู้อื่นเนี่ย ก็ดีเนี่ย ขอเอาไปพินิจพิจารณาต่อยอด เหมือนกับเฮาต่อยอดมะม่วง ต่อยอด เอากิ่งมาทาบหื้อมันเป๋นมะม่วง ในต้นต้นนึ่งนี่ มะม่วงนี่จะมีหลายพันธุ์เนาะ อย่างเงี้ยครับ ผมต้องการอย่างนี้ แล้วหลายท่าน อย่างเช่นคุณพิสมัยก็ดี ท่านผู้อำนวยการนะ สุมาเด้อ ท่านผู้อำนวยการก็ดีเนี่ย ท่านก็มีความหวังอย่างเนี้ย แม่นก่อ ท่านอาจารย์สมัครก็จะมีความหวังแบบเดียวกั๋นเนี่ยเนาะ ครับผม แม่นก่อครับ ครับ แม่นครับ แล้วคุณพิสมัยในฐานะผู้ดำเนินรายการก็มีความมุ่งมั่นมุ่งหมายอย่างนี้ ผมอยากจะหื้อไปต่อยอด อยากจะหื้อท่านได้จดได้บันทึก เอาไว้นะ ว่าสิ่งตี้เฮาได้ตอบกั๋นไปเนี่ย ได้อู้กั๋นสนทนากั๋น แลกเปลี่ยนเรียนรู้ซึ่งกั๋นและกั๋นเนี่ย มันเป๋นสิ่งตี้มีประโยชน์ หาใช่เป๋นสิ่งตี้ไร้สาระไม่ แม่นก่อ ครับ เพราะฉะนั้นเนี่ย ใผก็ต๋าม ก็ถือว่ามีส่วนร่วมในก๋านรังสรรค์ธรรมะหื้อเกิดขึ้นในจิตในใจ๋ของแต่ละท่าน แต่ละท่านนี้เหมือนกั๋นนะ บ่ใจ้ว่าใผคนใดคนนึ่งมาถ่ายทอด แล้วคนนั้นก็ฟัง ฟังแล้วก็ต๋าย ต๋ายแล้วก็แล้วไป อย่างอี้บ่ใจ้นะครับ หมายความว่าเฮาจะต้องเอาไปต่อยอดต่อกิ่งต่อก้านหื้อมันเกิดดอกเกิดผล อันนี้ทุกท่านหันตวยเนาะ ครับ อาจ๋ารย์หันตวยก่อครับ ครับผม หันด้วยอย่างยิ่งครับ ครับ เพราะฉะนั้นนี่ วันนี้บ่ได้ใส่อารมณ์ว่าทำไมถึงอู้อย่างอี้ ความจริงก็ใค่หื้อเป๋นอย่างอี้มาเมินแล้วนะครับ ก็เลยเอาประกาศหื้อโลกฮู้หันเนาะว่ารายก๋านนี้เป๋นรายก๋านประกาศธรรมะทางสถานี ออกอากาศไปทั่วหมดเลย ได้ยินเถิงไหนได้บุญเถิงหั้น ได้อานิสงส์ของก๋านฟังเถิงหั้นเลยเนาะ เฮาก็มีความหวังอย่างนี้เหมือนนักเทศน์นะครับ นักเทศน์บ่ใจ้ได้ขึ้นธรรมาสน์แล้ว ขึ้นธรรมาสน์แล้วก็เทศน์หื้อมันสะใจ๋บ่ดาย ใผจะฟังบ่ฟัง ใผจะเอาไปต่อยอดบ่ต่อยอด บ่ได้สนใจ๋แล้ว อันนี้ก็บ่ใจ้ จุดมุ่งหมายของนักเทศน์ก็เทศน์เพื่อหื้อคนได้มีสติ ได้มีสัมปชัญญะ ได้มีความฮู้ แล้วเอาไปปฏิบัติต่อ สืบต่อต่อไป จ๋นเถิงชั่วลูกชั่วหลานปู้นนะครับ แม่นก่อครับ ท่านอาจ๋ารย์ครับ ครับ แม่นครับผม เพราะฉะนั้นนี่วันนี้ผมจะเริ่มถามข้อแรกเนาะ ว่า ธรรมะข้อแรกในวันนี้ ผมจะอ้างถึงบุคคลท่านนึ่งเนาะ แล้วขอหื้อท่านตอบต๋ามตี้ได้อู้ตะกี้นะว่า อาตมาอู้หยังไปพ่องเนาะ ถามปัญหาธรรมะในวันนี้ อาจจะออกนอกกรอบหน่อย แต่ว่าก็อยู่ในประเด็นอยู่เหมือนกั๋นเนาะ ครับผม ว่า บ่มีช้อยเนาะ ครับ แต่ว่าจะถามท่านว่าท่านจ๋ำได้ก่อเหมือนกั๋นเนาะ ครับ ท่านตี้แต่งคำคมเมื่อสักครู่ตี้ได้อู้ไปเนี่ย คือท่านศาสตราจารย์แสงจันทร์งาม อยากทราบว่าท่านมีนามแฝงว่าอะไร เชิญตอบได้เนาะ อีกครั้งก็ได้ ท่านตี้เขียนคำคมไว้เมื่อสักครู่ตี้ได้อ่านไปหื้อฟังเมื่อตะกี้เนี่ย ท่านมีนามว่าศาสตราจารย์แสงจันทร์งาม ท่านมีนามปากกา ดีกว่าเนาะ ท่านมีนามปากกาว่าอย่างไร เชิญตอบมาได้เลยเนาะ ตอบมาได้เลย เป๋นก๋านทบทวนความจ๋ำเนาะ ครับผม ข้อแรกนี้เป๋นก๋านทบทวนความจ๋ำ ตอบมาได้ ทบทวนสัญญาเนาะ ความจ๋ำได้หมายรู้นะครับ มาแล้วสายแรกถือว่าเป๋นมงคลเนาะ ขอบคุณมาก มีน้ำ เปิ้นมีน้ำว่าธรรมโคตรครับ ธรรมโคตร อ๋อ ธรรมโคตร ครับ เจ้า ไอ้นึ่งเปิ้นตอบว่าธรรมโคตรเจ้า อ๋อ ธรรมโคตรเนาะ อ๋อ ขอบคุณเนาะ ท่านอื่นหันว่าถูกต้องก็ ถ้าถูกต้องก็ยืนยันตวย ถ้าบ่ถูกต้องจะเปลี่ยนจื้ออื่นก็เจิญเนาะ เอามาแหมสายแล้วเนาะ ขอบคุณ เจ้า ไหว้สาเจ้า ท่านพระครู เจริญพร เจ้า เหมือนได้เลือกก็ได้ เลือกถูกแล้วเจ้า ธรรมโคตรเจ้า ยืนยันเหมือนนึกเจ้า ว่าจะใดนะ ยืนยันเหมือนนึก ธรรมโคตร ว่าไงก็แม่ ธรรมโคตรอะเจ้า แม่บุญก็โตย แม่บุญเนาะ เจ้า เจ้า ธรรมโคตร อ๋อ เออ เจริญพร เจริญพร เอาธรรมโคตรเหมือนกั๋นเนาะ เอามาสายตี้สาม ยินดีต้อนรับ เจ้า เจิญตอบได้เลยเนาะ ไหว้สาท่านธวัฒน์นะเจ้า เจริญพรเนาะ พี่พร เจ้า ธรรมโคตรนะเจ้า ธรรมโคตรเนาะ ขอบคุณมากเด้อ ขอบคุณมาก เจริญพร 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 ธรรมโคตร สามเสียงว่าธรรมโคตรเนาะ มีตี้สายตี้สี่ก็ สายตี้สี่ตี้ห้าก็ได้เนาะ เจิญ ถ้าบ่มีแล้วจะได้เฉลยแล้วเนาะ เออ อันนี้มาแปลกๆ เนาะ ถามจื้อคนวะ ก็ถือว่าเป๋นก๋านสดุดีท่านนะ วันนี้เนาะ ก็มีใจ๋ใค่สดุดีท่าน ความจริงสดุดีท่านทุกวันนะเนาะ เพราะว่าท่านอยู่กับเฮาตึงวันตึงวันเนี่ย บ่ได้ลืมไปไหนเนาะ เรื่องความกตัญญูกตเวทีนี่ถือเป๋นตี้นึ่งเลยนะครับ อาจ๋ารย์ เจ้า ครับผม เจริญพร นมัสก๋านท่านธวัฒน์เจ้า พี่ตอง เจ้า ธรรมโคตรเหมือน อันนี้จะคำตอบสุดท้ายเจ้า เจ้า เจ้า อ๋อ คำตอบเหมือนกั๋นเนาะ มันเสียงค่อยขาดๆ หายไป ระบบสื่อสารนะ ธรรมดา อันนี้จัง อันนี้จัง เอา ต่อไปเนาะ ขอบคุณตี้ให้ความสนใจ๋เนาะ ตอบว่า ธรรมโคตรเจ้า น้องต้นฝ้าย ธรรมโคตร อันนี้น้องต้นฝ้ายเนาะ เจ้า ต้นฝ้ายจ๋ำเสียงได้ ธรรมโคตร โอ้ อันนี้คนรุ่นใหม่ยังฮู้จักธรรมโคตรนะ แสดงว่าให้ความสนใจ๋อ่านหนังสือ ขอบคุณอนุโมทนาเนาะ ขอบคุณอนุโมทนา อันนี้ถือว่าเป๋นคนรุ่นใหม่เนาะ แต่ยังฮู้จักจื้อธรรมโคตรนี่ แสดงว่าบ่ใจ้ธรรมดาละ มีอยู่ก็ ถ้าบ่มีแล้วจะได้เฉลยเนาะ เพื่อจะได้ก้าวสู่ปัญหาข้อต่อไปเนาะ คืออยู่ในเวลา มีอยู่ก็ ถ้าบ่มีแล้วก็จะได้เฉลยแล้วเนาะ อ่ะ เฉลยเนาะ ครับ คุณพิสมัยอยากจะตายก็ว่า คืออะหยัง คืออันเนี้ย ศาสตราจารย์ใส่นี่คือหยัง คืออันเนี้ยก็ กูตัวอีก คือว่า น้ำใหม่ก็ตวยพระอาจารย์ ตวยเนาะ ธรรมโคตรนะเนาะ ท่านอาจารย์ก็เหมือนกั๋นเนาะ ตวย ตวยครับผม ตวยเนาะ ครับ แสดงว่าหลายเสียง ประมาณเกือบ 10 เสียงนี่ ถือว่าเป๋นธรรมโคตร ขอแสดงความยินดีกับทุกท่านเด้อ ตี้บ่ลืมจื้อของธรรมโคตร ธรรมโคตรนี่คือนามปากกาของท่านอาจารย์ ศาสตราจารย์แสงจันทร์งาม ซึ่งเป๋นเพชรเม็ดงามของเมืองไทยเฮาเลยนะ ครับ ของเมืองไทยเฮา แล้วก็เพชรเม็ดงามนี่ดังทะลุไปถึงต่างประเทศด้วย แป๊บนึ่ง ท่านธวัฒน์ฟังก่อน ก็เจริญพร เจ้า สวัสดีน้องหมายหนูเจ้า นี่แม่โสมนะเจ้า แม่โสม เจริญพรเนาะ เอาบ่ตันสักกำเป๋นหยัง อ้าว เจ้า โอ้ ไปอำเภอลี้ ไปไก๋นะ รายก๋านโตยเจ้า แม่โสมก็เอาอย่างเป๋นนะเจ้า เจ้า อ๋อ เจ้า แม่โสมมาละ เจ้า เจ้า ดีละ อ๋อ โตยเนาะ เจริญพรเนาะ ขอบคุณเนาะ ขอบคุณ ขอบคุณแม่สมเนาะ เจ้า แม่สม เจ้า เออ เจริญพร ก็ถือว่าธรรมโคตรนี่ถูกต้องแล้วนะครับ โฆษะ โฆษะต๋อนนี้หมายถึงก๋านโฆษณา ก๋าน คือท่านศาสตราจารย์แสงนี่จะมีความชำนาญในเรื่องของก๋านโฆษณาประชาสัมพันธ์ในก๋านเผยแผ่ธรรมะอย่างสูงเลยนะครับ ท่านอาจารย์ครับ ครับผม แล้วก็เป๋นคุณูปการ ทำคุณูปการไว้กับด้านก๋านศึกษาเนี่ย บ่ว่าจะเป๋นมหาวิทยาลัย มหามกุฏ หรือว่ามหาจุฬาเนี่ย หรือว่าเฮาฮ้องกั๋นง่ายๆ ก็คือ มมร และก็ มจร นี่นะครับ และก็มหาวิทยาลัยอื่นๆ แหมมากมายเนี่ย ท่านเป๋นผู้ตี้ ตี้มีความฮู้ มีคุณวุฒิ มีคุณธรรมอย่างสูง เป๋นแบบอย่างได้นะครับ ความจริงแล้วผมเกยเล่าไว้ เล่าประวัติเปิ้นไว้ครั้งสองครั้งแล้วเนาะว่า ท่านอาจ๋ารย์นี้ท่านบ่ใจ้คนรวยหยังนะ เป๋นลูกจาวบ้านหลานจาวนาอย่างเฮาอย่างท่านหลายๆ ท่านนะครับ แต่สามารถก้าวขึ้นไปเป๋นผู้นำทางด้านจิตวิญญาณ หรือว่าด้านการศึกษาเนี่ย จ๋นเถิง จ๋นทะลุเพดานไปเลยนะครับ ผมก็ถือว่า บ่ใจ้ว่าเถิงเพดานนะ ทะลุไปเลยนะอาจ๋ารย์ ทะลุเพดานไปเลย ครับผม เป๋นจื้อเสียงของท่านนี่โด่งดังมากทั่ว ผมว่าบ่ใจ้ทั่วประเทศหรอก ผมว่าทั่วโลกเลยล่ะ ตี้ฮู้จักของ จื้อของศาสตราจารย์แสงจันทร์งาม หรือว่าธรรมโคตรเนี่ย ครับ ความจริงเพื่อนฝรั่งนี่ เปิ้นฮ้องอาจ๋ารย์ว่า เนี่ย แสนใจดี แสนใจดีครับ ครับ นะ หลายท่านก็คงจะบ่ทราบด้วยว่า จื้อตี้ฝรั่งฮ้องเนี่ย ความจริงคนไทยฮ้องว่าแสนใจดีนะครับ แต่ฝรั่งฮ้องว่าแซม บ่ใจ้ลุงแซมลุงใจนะ แซมครับ ฝรั่งฮ้องว่าแซมนะครับ อันนี้หลายๆ ท่านนี่ถ้าได้อ่าน อันหาซื้อเน่อ หนังสือเล่มนี้ 120 บาท แต่เดี๋ยวนี้คงจะบ่เถิงละ บ่ฮู้ว่าในห้างมีก่อ 120 บาทนี่ติดตี้ปกนี่นะ ปกหลังนี่นะครับ จื้อหนังสือว่า จากพระเรวัตะถึงมิสเตอร์แซมนะครับ เขียนโดยคุณอุทัย บุญเย็น รังสรรค์งานกับกลั่นกรองคำของท่านอาจารย์แสงจันทร์งามนะครับ อยู่นี่หมดเลยนะครับ ท่านใดตี้อยากจะมีคำคม อยากจะฮู้ว่าชีวิตของเฮาเกิดอย่างใด ต๋ายอย่างใด แล้วมีความหมายอย่างใด อนิจจังหรือว่ามันบ่อนิจจังอย่างใดก็ดูในนี้นะครับ ก็จะมีความฮู้เพิ่มเติมขึ้นนะ อันนี้ขอแนะนำหนังสือเนอะ จะมีบ่มีบ่ฮู้เนอะ ถ้าบ่มีก็ค้นไปดูต๋ามห้องสมุดก็ได้ อาจจะมีหื้อดูอยู่เนาะ อันนี้ก็ขอบคุณทุกท่านเนอะ ตี้ได้เอาชีวิตของท่านศาสตราจารย์แสงจันทร์งามนี่มาอู้นี่ เพราะว่าบ่ลืม ถ้ามีโอกาสจะอู้เถิงท่านทันทีเลย บ่ว่าจะวงการไหน ผมจะอู้เถิงท่านทันทีเลยนะครับ ครับผม ขอบคุณตี้อุดหนุนแล้วก็สนับสนุนตอบกั๋นเข้ามาอย่างถูกต้องตี้สุดเลย ธรรมโคตร หมายถึงก๋านโฆษณาธรรมเนาะ ก๋านเผยแผ่ธรรม ครับ ทางก๋านเผยแผ่ของท่านนี้ ทางวาจ๋า ทางก๋ายของท่าน ท่านก็แต่งหนังสือมากมายครับ จ๋นอ่านบ่หวาดบ่ไหวกั๋นเนาะ ท่านใดตี้มีลีลาวดีนี่ถือว่ามีหนังสือมงคลไว้กับบ้านเนอะ ฝากขอบคุณไปหาน้องต้นฝ้ายตวยเนอะ ซึ่งละอ่อนรุ่นใหม่นี่ฮู้จักธรรมโคตรนี่บ่ใจ้ธรรมดานะ คุณพิสมัย บ่ใจ้ธรรมดาเนอะ อาจจะต๋ายไปเป๋นอย่างอื่นก็ได้นะเนาะ เอาละ ปัญหาธรรมะในวันนี้ ข้อตะกี้บ่ถือว่าเป๋นข้อแรกเนอะ เป๋นข้อพิเศษเนอะ ต่อไปนี้จะตายปัญหาเรื่อง ข้อใดจัดเป๋นพุทธัตถจริยา พุทธัตถจริยา ก บัญญัติสิกขาบท ข สงเคราะห์ชาวโลก ค โปรดพุทธบิดา ง โปรดเวไนยสัตว์ โปรดฟังอีกครั้งเนาะ ข้อใดจัดเป๋นพุทธัตถจริยา ก บัญญัติสิกขาบท ข สงเคราะห์ชาวโลก ค โปรดพุทธบิดา ง โปรดเวไนยสัตว์ เจิญตอบมาได้เลยเนอะ พุทธจริยา ตอบมาได้เลย 052 010 46 จริยา อ้าว เจ้า คือก่อนตอบข้อ ง องู เจ้า โปรดเวไนยสัตว์เจ้า ครับ งองูเนาะ เอา พี่พร โยมพี่พร งองู ครับ เอา งองูเจ้า ท่านมีสิทธิ์ตอบเต็มตี้เลยเนอะ พี่พร งองูนะ อ้าว ท่านต่อไปจะตอบก็จะมีข้อตอบตี้ถูกต้องเพียงข้อเดียวเท่านั้น ก ข ข ง เนาะ มันเสียงอะหยังดังก๊อกแก๊ก เสียงดังก๊อกก๊อกแก๊กแก๊กครับผม มันเสียงก๊อกก๊อกแก๊กแก๊ก แล้วก็สะดุดเป๋นกำเป๋นกำฮะอาจ๋ารย์ บ่ฮู้เป๋นหยังเนาะ อาจ๋ารย์ เดี๋ยวโทรใหม่นะครับ อ๋อ เจ้าครับ โอ้ เงียบครับ เจ้า ขอถามสาวผมนะครับ ว่า หอบพระบิดา คอควายเนาะ พุทธบิดาเนาะ พุทธบิดา คอควาย โอ้โห เนอะ เจ้า เออ บ่เป๋นหยังเนาะ แบ่งกั๋นตอบ ถือว่าก๋านเรียนรู้เนาะ เรียนรู้ ผิดได้ถูกได้ ไม่ใช่เรื่องแปลก ท่านใดตี้จะไปเอามาเลย ยินดีต้อนฮับสายนี้เนาะ จากไหนฮะ ครับ กราบไหว้สาท่านนวัด กราบไหว้สาท่านสมัคร อ๋อ เจริญพร ไอ้คงประชา เจ้า สวัสดีทุกท่านทุกๆ คนนะครับผม อันนี้ผมก็ตอบโดยพี่พรปาเศร้าก็แล้วกันนะครับผม อ๋อ นะ โดยพี่พรเนาะ ครับ คุณพงษ์ ลำพูน ครับ สวัสดีครับผม ขอบคุณมาก เจริญพร งองูเนอะ สายตี้สามผ่านไป พุทธัตถจริยาเนอะ เป๋นของพุทธเจ้านะ พุทธัตถจริยาเนอะ จริยาหมายถึงข้อวัตรปฏิบัติเนาะ ความประพฤติ อันนี้แปลหื้อเนาะ ว่าพุทธัตถจริยาจะได้โยงมาหาคำตอบว่าคืออะไรเนาะ ท่านตี้ตอบไปแล้ว บางทีบ่เปิงใจ๋กำตอบตั๋วเก่า เอ๊ะ บ่ค่อยแน่ใจ๋ จะเปลี่ยนก็ได้เนอะ ยังเปลี่ยนได้อยู่ อันนี้สามารถเปลี่ยนได้ทั้งสิ้นเนาะ พุทธัตถจริยาหมายถึงประพฤติหื้อดูนะ ประพฤติหื้อดู แล้วก็อะหยังจุดๆๆๆ เนี่ย อะหยังอ้อ อย่าเนาะ กอไก่ ภาษาไทยก็ค่ะ เดี๋ยวก็เจ้า กอไก่ โปรดพุทธบิดาเนาะ พระอาจารย์ โปรดพุทธบิดา ท่านใดเนี่ย เดี๋ยวน้องต้นฝ้ายเปิ้นถาม ถามว่าใดก่อ ถามว่าคำตอบกอไก่ว่าใดก็เจ้า กอไก่ว่าใด กอไก่ บัญญัติสิกขาบท ลูก ขอไข่เหรอ ขอไข่ สงเคราะห์ชาวโลก คอควาย โปรดพุทธบิดา งองู โปรดเวไนยสัตว์ พิจารณาดูดีๆ เน่อว่าพุทธัตถจริยา จริยาหมายถึงการประพฤตินะ แล้วท่านเอาไปจุดๆๆ ต่อ อย่างอ้อ ขอไข่ค่ะ ขอตอบขอไข่เจ้า ขอไข่กา ต้นฝ้ายเนาะ เจ้า น้องต้นฝ้าย อ้าว น้องต้นฝ้าย ขอไข่เนาะ ก่อนหน้านั้นใผก่อ ก่อนหน้านั้น ก่อนหน้าน้องต้นฝ้ายอะ รับสายนี้ก่อนเนาะ รับสายนี้ เจริญพรเนาะ เจ้า แม่ดาว ขอไข่ น้องต้นฝ้ายเน่อ อ๋อ ขอไข่ แม่บุญ เจ้า ได้เลย เจ้า เจ้า แม่บุญกั๋นเนาะ แม่บุญกั๋น เจ้า เจ้า บางทีหูมันก็บ่เตี้ยงนะแม่ หูมันก็อนิจจังเหมือนกั๋นนะ ฟังเพี้ยนก็ขอสุมาอภัยกั๋นตวยเนาะ ท่านใดตี้จะร่วมตอบแหมเนาะ เอาคั้นกะทิหื้อมันได้เน่อ ได้กะทิเน่อ บ่าเดี่ยวนี้เหมือนบ่าป๊าวแก่นเนาะ เฮาคั้นกะทิแล้วเฮาจะเอามาบวชกล้วยบวชชีเนี่ย อร่อยนี่นะ หรือว่ามาใส่แก๋งเนี่ย แก๋งเผ็ดแก๋งหยังเนี่ย คั้นหื้อมันได้กะทิเนาะ เอาเจิญท่านต่อไปเนาะ เอามาเลย เอามาตี๋โคบหื้อแตกเลย ธรรมะข้อนี้มาโคบหื้อแตกเลย เอา ยินดีต้อนฮับสายนี้เนาะ ท่านใด นมัสการท่านธวัชแล้วก็ท่านสมมาครับ เจ้า อ๋อ เจริญพร เจ้า ไอ้บ่าวดอกแดงดอยสุเกตเจ้า กอไก่นะครับ กอไก่เนาะ ครับ บ่าวดอกแดงกอไก่ เอาละ เอาครบหมดเลยนะ ครบหมด ต่างคนต่างครบเน่อ บ่าเดี่ยวนะ แต่ใผจะกั้นมาเป๋นกะทิ มันจะมีอยู่ข้อเดียวว่าตี้คั้นกะทิได้เนาะ นอกนั้นเฮาก็บ่เป๋นหยัง เมื่อเปิ้นคั้นได้เนาะ เฮาก็ไปขอกิ๋นตวยกั๋นนะ เป๋นปี้เป๋นน้องกั๋น แบ่งกั๋นกิ๋น คนน้อยก็น้อยเนาะ คำตอบมีข้อเดียวเนาะ ตี้ถูกต้องเนาะ ใผจะเปลี่ยนก็เปลี่ยนช่วงนี้เน่อ จะไปอยู่ตวยไอ้ดอกแดงก็อยู่ มาเลย จะไปอยู่ตวยปี้พรก็มาเลย จะไปอยู่ตวยไอ้นึกก็มาเลย ไปอยู่ตวยต้นฝ้ายแม่บุญก็มาเลยเนาะ จะเปลี่ยนก็นะ สลับกั๋นได้เน่อ เหมือนเปิ้นเฮาเตียวในกาดมั่วน่ะเนาะ เปิ้นจะโจนกั๋นนั่นเนาะ กาดมั่วนะ บ่าเดี่ยวบ่ใค่มีแล้ว แต่น้องใหม่แต่กาดมั่ว ขายไปรถถีบปู้นเนาะ รถถีบบ่ ควายบ่ งัวบ่ เป๋นกู้เป๋นกู้เขาขาย วิทยุนี่ ท่อ ไปซื้อกาดมั่ว กาดมั่วควายแรง กาดมั่วควายหอม เอามาขายแล้วเนาะ จ้ะ จะมาตวยใผก่อน ตวยได้เน่อ มา มาเลย แม่ก็ตอบข้ององูเหมือนกั๋นนะเจ้า แม่สม แม่สม งองู แม่สม ข้อไหน งองู ข้ององูเนาะ อ้าว แม่สม อ้าว แม่สมสี่ล้อ บ่มีใผย้ายเนาะ บ่เป๋นหยัง ก็เดี๋ยวตึงเฉลยละ อันเนี้ย เสน่ห์ของธรรมะมันอยู่ตรงเนี้ย มันตรงใค่หัวเนี่ย ตรงใค่หัว บ่ใจ้ใค่หัวล้อย่อใผนะ ใค่หัวมันม่วนบ่ได้ ว่าเฮาต๋ายกั๋นไปต่างๆ เนี่ย มันก็บ่เป๋นหยังเนาะ ต๋ายก็บ่ใจ้ผิดหยังหรอก หื้อต๋ายแล้วเนาะ หื้อต๋าย ถ้าถูกก็ถูก ถ้ามันผิดก็บ่เป๋นหยัง เฮาถือว่า เฮาซื้อราคานี้ พุทธัตถะ บ่ใจ้ด้วยเงินนะ เฮาซื้อด้วยเวลานะเนาะ พุทธัตถะจริยา พุทธัตถจริยา ถ้าเฮาตี๋ตั๋วนี้แตกเนี่ย พุทธะ หมายถึงว่า พระพุทธเจ้าเนาะ อัตถะ แปลว่าประโยชน์เนาะ จริยา แปลว่าความประพฤติ ประพฤติหื้อเป๋นประโยชน์แก่ชาวโลกเนี่ย เปิ้นประพฤติหยังพ่อง ประพฤติธรรม ประพฤติวินัยให้เห็นกา แล้วชาวโลกติดตามท่าน แต่ว่าถ้าชาวโลกจะติดตามโดยตี้คิดเอาเดาเอาเนี่ย มันจะบ่เป๋นระเบียบ ท่านก็จะบัญญัติออกมาเนี่ย เอ้า จะหื้อแหมกำว่าบัญญัติออกมาเนี่ย มันเป๋นข้อไหน กอไก่คือ กอไก่ บัญญัติสิกขาบท ขอไข่ สงเคราะห์ชาวโลก คอควาย โปรดพุทธบิดา งองู โปรดเวไนยสัตว์ เอา ขะใจ๋ข้ามไปเหีย ใผจะไปอยู่ตางใด โปรดเวไนยสัตว์ หัดสมัครเอาข้อนี้ อาจ๋ารย์สมัคร อ้อ อาจ๋ารย์สมัคร นิมนต์ครับ อาจ๋ารย์จะเอาข้อใด โปรดเวไนยสัตว์ครับผม เอามาแหมสายแล้ว อ้อ เอา หื้อสิทธิ์เปิ้นก่อนเนาะ ครับผม เจ้า อ้าว ไอ้หนุ่ย เจริญพร เอา งูต๋า งูต๋าสายมากๆ ครับ งูเนาะ ได้เลย ครับ อ้าว เป๋นหยัง อ้าว เจ้า ได้เลย เจริญพร ขอบคุณมาก ขอบคุณมาก เดี๋ยวจะได้เฉลยกั๋นละ นิมนต์ท่านอาจ๋ารย์สมัครก่อน อาจ๋ารย์สมัครจะเอาข้อไหนครับ เอาโปรดเวไนยสัตว์ครับผม โปรดเวไนยสัตว์กา โปรดเวไนยสัตว์ของงองู อาจ๋ารย์สมัคร อ้าว คุณพิสมัย ถามผู้ดำเนินรายการตั๋วนี้ รายการนี้ถามหมดอะ กอไก่หยังก่อ ฮะ กอไก่หยังก่อ กอไก่เนาะ กอไก่บัญญัติสิกขาบท สิกขาบท น่าจะบ่ใจ้ กอไข่เหรอ ตะกี้ใบ้หื้อสองรอบแล้วนะ เนี่ย เสน่ห์ธรรมะคลายเครียดอยู่ตรงเนี้ย ตี้มันคลายเครียดอะ คือใค่หัวได้เนี่ย เอาใค่หัวเลย ถ้าว่าใค่หัว ใค่หัวหอมเลยเนี่ย เป๋นหยัง สิกขา บันเทิงในธรรมะนี่ ก้องฟ้าไปเลย เอา อาจ๋ารย์ก็ใค่หัว ขอบคุณตี้ใค่หัวครับ อนุโมทนา ใค่หัวได้มันเป๋นหยังนะครับ ใจ้ ขอไข่หยังก่อ ขอไข่สงเคราะห์ชาวโลก สงเคราะห์ชาวโลก ข้อนี้ฮู้สึกมันจะสับขาหลอกหน้อยเหมือนกั๋นเด้อ ข้อใดก็น่าฮักหมดเลย อันเนี้ยเป๋นจริยวัตรของพระพุทธเจ้าหมดเลยทุกข้อเลยเนาะ แต่มีข้อเดียวว่าตี้เป๋นความหมายในข้อนี้นะ ครับ นั่นน่ะ ข้อคอเหรอ อาจ๋ารย์ คอควายโปรดพุทธบิดา โปรดพุทธบิดา งองูโปรดเวไนยสัตว์ มันหังน่าฮักทั้งหมดอะ เป๋นจริยวัตรของพระพุทธเจ้าหมดเลยเนี่ย ในนี้นะ สงเคราะห์ชาวโลกก็แม่น แต่ว่ามันจะมีข้อถูกข้อเดียว ตี้มันตรงกับความหมายอะ อ๋อ พุทธจริยา เอากอไก่ กอไก่เนาะ เจ้า เอาได้เลย เอากอไก่ ประเดี๋ยวนี้เฮามาแข่งขันกั๋นเนาะ สมมุติเฮาแข่งขันกั๋นในเกมเนาะ เหมือนตี้อาตมาได้อู้ไว้แต่ต้นตะกี้ว่า เฮาก็ต้องฮู้กติกาในก๋านแข่งขัน อันนี้มันมีความหมาย มันโยงมาเถิงข้อนี้แล้วนะเนาะ คุณพิสมัยเนาะ มันโยงมาเถิงข้อนี้แล้วว่า จะต้องฮู้กติกา ถ้าเวลาทุกข์ก็ทุกข์ เวลาสุขก็สุข เวลาแพ้ก็แพ้ เวลาชนะก็ชนะเนาะ เฉลยเนาะ เจ้า อันนี้ เอาข้อผิดก่อน ว่าไงก่อ ข้อผิดก่อน เอาข้อตี้ผิดก่อน ครับ เอาข้อตี้ผิดก่อนจ๊ะ ครับ เจ้า ก็เดี๋ยวมันเหมือนกับว่าไปซ้ำเติมเปิ้นน่ะ อ๋อ เอาเอ๊ะบ่ เป๋นหยัง เอาแบบ โปรดเวไนยสัตว์นี่ อ่ะ โปรดเวไนยสัตว์นี่ โปรดเวไนยสัตว์นี่มันกว้างนะเนาะ เวไนยะนี่หมายถึงว่าเวไนยะ คือสัตว์ที่พอโปรดได้ คือสมัยนั้นพระพุทธองค์ตรัสรู้ใหม่ๆ นี่ พระพุทธองค์ต๋ามประวัติ ต๋ามพุทธประวัติบอกว่า จะแต๊บ่แต๊บ่ฮู้เนาะ เฮาจะไปฮู้ในพระราชหฤทัย พระราชหฤทัยเปิ้นใดว่าเปิ้นจะแต่งไปต่างๆ นานา ว่าทรงท้อ ว่าธรรมะนี่มันเป๋นธรรมะตี้มันแยบยล ตี้มันแบบละเอียด บ่สามารถตี้จะไปเผยแผ่ หรือว่าชาวโลกนี่บ่ควรตี้จะฮู้ นอกจากพุทธเจ้ารูปองค์เดียวเท่านั้น จะเป๋นแต๊บ่แต๊ ฮู้พุทธประวัติเป๋นอย่างนั้นเนาะ เจ้า ในตี้สุดมา ท้าวพรหมมหาราชก็ทรงทราบ ก็เลยมาอาราธนา อาราธนาว่าใยคุณพิสมัย ลองลอยหื้อฟังสักท่อนลอ โอ้ จ๋ำบ่ได้ เอา ท่านใดตี้อาราธนาได้ ขออาราธนาฟังสักท่อนลอ เอา โทรเข้ามาเลยเนาะ ท่อนเดียวก็ได้ พรหมา จะ โลกา ปะเต ปะเตนะกะ เจ้า พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง ยาจาทะสันติทะ แม่นก่อ แม่น อันนี้เป๋นอาราธนาแบบธรรมวัตร ตี้เปิ้นจะขึ้นเทศน์ธรรมะแบบภาคกลางเนาะ ครับ ถ้าบ้านเฮาก็กาโลยันเตมหา ต่อบ้านเฮา บางทีก็พรหมา จะ โลกา แต่ว่าเป๋นภาษาปื๊นเมือง อันเนี้ย ครับ ท้าวมหาพรหมน่ะ ท้าวมหาพรหมชื่อว่าสหัมบดีพรหมเนี่ย ท่านมาอาราธนา อันนี้คือข้อนี้เนาะ ว่าเวไนยสัตว์พอจะมีความฮู้พ่อง เหมือนกับดอกบัวสี่เหล่า อาจจะมีพ่อง ขอพระพุทธองค์ทรงได้โปรดเวไนยสัตว์ด้วยเต๊อะ เอ้ยนะ ถ้าอู้เป๋นภาษาเมืองอะเนาะ อันนี้คือข้องอเนาะ อันนี้โปรดเวไนยสัตว์ ก็ยังบ่ใจ้ในความหมายตี้ว่าพุทธจริยาเต๊อะเนาะ ต่อไปข้อคอ ข้อคอโปรดพุทธบิดา อันนี้ก็บ่ใจ้ความหมายเนาะ อันนี้นี่เฉพาะเจาะจงไปถึงพุทธบิดาว่า อันนี้เป๋นเรื่องของความกตัญญูกตเวทีล้วนๆ เนาะ ตี้ผู้บังเกิดเกล้าของเฮาเนาะ ท่านก็เอาธรรมะตี้ท่านฮู้เนี่ยไปโปรดจ๋นได้บรรลุ บรรลุ ต่อดวงต๋าหันธรรม ต่อไปข้อขอเนาะ สงเคราะห์ชาวโลก อันนี้ก็กิ๋นกว้างเหมือนกั๋นเนาะ สงเคราะห์ชาวโลกกับโปรดเวไนยสัตว์เนี่ย เนื่องถึงกั๋นหมดเลย เหมือนกับว่าเวไนยสัตว์ก็คือชาวโลก ท่านบ่ได้เลือกว่าคนนี้ตุ๊กข์ คนนี้ยากจ๋น คนนี้รวย คนนี้เป๋นเศรษฐีมหาเศรษฐี อันนี้เป๋นกษัตริย์ อันนี้เป๋นยาจก หรือว่าคนทั่วไป บ่ได้เลือกเลยเนาะ ท่านโปรดหมดเลย แม้แต่ละอ่อน ละเอกละอ่อน โปรดหมดเลย ถ้าโปรดได้นะ ท่านจะอยู่ในข่ายพญาณของท่านนะ ท่านจะโปรดหมดเลย อันนี้คือความยุติธรรมของพระพุทธเจ้าเนาะ ท่านบ่ได้เลือกนะ บ่ได้เลือกว่าตังนี้ไปนี่จะได้น้อย ตังนี้ไปจะได้นัก อย่างใดนี่จะเลือกนี่บ่มีอคติในพระราชหฤทัยของพระองค์เลย แม้แต่นิดเดียวก็บ่มี แม้แต่เม็ดงาดำผ่า 16 นี่บ่มี บ่ต้องว่าผ่าแปด คุณวิสมัย ผ่า 16 ก็ยังบ่มีเลย เอา เฮาเอามาแยกแหม จ๋นนิ้วจะปอบ่หัน ปอบ่มีเลยอะ เม็ดงาดำนั่นนะ อันนี้ก็คือสงเคราะห์ชาวโลก ต่อไปจะเหลือแหมข้อนึ่ง บัญญัติสิกขาบท กำว่าสิกขาบทก็คือข้อที่ควรประพฤติ ข้อที่ควรยกเว้น เช่น ปาณาติปาตา ไม่เบียดเบียนสัตว์ ไม่ทำชีวิตสัตว์ให้ตกร่วง อันนี้คือศีลห้าเนาะ คือข้อหนึ่งเนาะ จ๋นเถิงสุราเมรยะ อันนี้คือสิกขาบท เพราะฉะนั้น ตี้บอกใบ้ไว้ตะกี้บอกว่า พุทธัตถจริยา พุทธะแปลว่าพุทธเจ้า อัตถะแปลว่าประโยชน์ จริยาแปลว่าความประพฤติ ความประพฤติ เมื่อพระองค์ท่านประพฤติให้ชาวโลกได้เห็น ประชาชนได้เห็นท่านแล้ว เออ อันนี้มันงาม มันดี มีความ ก็ตวย พุทธเจ้าก็เลยบัญญัติสิกขาบทมา แต่ว่าบ่ได้นับได้บัญญัตินะ ก็คือต้องมีสาเหตุมาก่อนว่า เอ๊ะ ทำไมถึงเป๋นอย่างนี้ ทำไมคนเบียดเบียนกั๋นอย่างนี้ ก็เลยบัญญัติหื้อคนบ่เบียดเบียนกั๋น ตี้เฮา สัพเพสัตตา สัพเพสัตตานะ ทุกวันทุกวัน อเวราโหนตุ อย่างนั้นนะ สัพเพสัตตา อเวราโหนตุนะ สัตว์ทั้งหลายทั้งปวงจงอย่ามีเวรต่อกั๋นและกั๋นเลยนั่นนะ อันนี้คือข้อกอไก่ถูกต้องเน่อ เพราะฉะนั้นตี้อาตมาบอกว่า ใผจะย้ายก็ย้ายบ่าเดี่ยวนี้เลยเน่อ ก็บ่เป๋นหยังเนาะ ก็ถือว่า คนตี้คั้นกะทิเฮาในวันนี้ก็คือไอ้บ่าวดอกแดงกับผู้ดำเนินรายการคือคุณพิสมัยเป๋นผู้คนคั้นกะทิ บ่าป๊าวแก่นนี้ เอาหมู่เฮาไปขอกะทิคุณพิสมัยกับคุณดอกแดงกิ๋นกั๋นก็ได้ เปิ้นตึงหื้อเนาะ เพราะว่าจะใจ๋ดำบ่หื้อ เฮาก็ไปเซาะซื้อคนเดียวก็ได้เนาะ หมกบ่าป๊าวแก่นเดียวบ่ได้ มันก็เอามาคั้นกั๋น อ้าว อันนี้คือเสน่ห์ของธรรมะคลายเครียดเนาะ ใค่หัว ใค่หัวคนเดียวก็ได้ เอาละเนาะ ต่อไปเนาะ เจ้า ต่อไป ต่อไป เอาลืมถามพระอาจ๋ารย์เลยจ้ะ ฮะ ลืมถามพระอาจ๋ารย์ตวยจ้ะ เออ แต่เนาะ โอ้ อาจ๋ารย์รอด อาจ๋ารย์กิ๋นบ่ตี้ ได้กิ๋นกะทิเปล่าๆ กิ๋นฟรีๆ บ่ได้ก๋านตวย เอา บ่เป๋นหยังเนาะ อาจ๋ารย์นั่งยิ้มหั้นละ ฮู้อยู่ ฮู้ละ อาจ๋ารย์นั่งยิ้มหั้น เอาละ ข้อต่อไปเนาะ อธิศีลสิกขาคืออะไร อธิศีลสิกขาคืออะไร อ้าว ตอบมาหื้อดีๆ เน่อ ก การฝึกกายวาจา ข การรักษาจิต ค การรู้สภาวธรรม ง การอบรมจิต โปรดฟังอีกครั้ง อธิศีลสิกขาคืออะไร ก การฝึกกายวาจา ข การรักษาจิต ค การรู้สภาวธรรม ง การอบรมจิต เจิญเจ้าปี้นายน้อง ณ บัดนี้เน่อ ข้าพเจ้าจะเอากอไก่ กอไก่เจ้า การอบรมกายวาจาเจ้า รับพรเนาะ เจ้า ปี้พร ปี้ พรแม่นก่อตะเกียบ ปี้พรตรงน้องไหมเจ้า เจ้า ปี้พร มันบ่ค่อยได้ยินเฮ้ย ตะกี้ปี้พรเนาะ พรเจ้า แม่นแล้ว ปี้พรกอไก่เนาะ กอไก่ กอครับ อ้าว สายตี้สอง ว่าใหญ่ กอไก่ กอไก่ กองก ไอ้หนุ่ย ครับ ครับ ไอ้หนุ่ยเนาะ อ้าว มาเลย อ้าว อันนี้ข้อนี้บ่ยากเด้อ อันนี้นี่ครกแตกวุยขนาด อ้าว ท่านตี้สามมีก่อมาเลย ยินดีต้อนฮับเนาะ เจ้า มาเลย ข้อนี้อร่อยเนอะ ข้อนี้นะ เปิ้นเจ้า เจ้า เอาแม่ได้ แม่ บ้านยาย แม่บุญ ไก่ ก็กอไก่เจ้า กอไก่เนาะ เอาแม่บุญ เจ้า แม่บุญแม่กอก คุณพิสมัย แม่น แม่น ฟังเสียงบ่ค่อยชัด อันโทรศัพท์วันนี้ อันมันเสียงมันคล้ายๆ อย่างไร อ้าว มันเป๋นอย่างเนาะ อ้าว สายตี้สี่ เจิญ ครับผม เจ้า ผมตอบของงองูครับผม ผมบ่าห้อยพกเน่อ ไอ้พงษ์ก็ ไอ้พงษ์ตอบข้อไหน งองู งองูเนาะ การอบรมจิตเนาะ อ้าว ไอ้พงษ์ อ้าว ได้เลย อาตมาบันทึกไว้ตวยเน่อ ว่าใผตอบข้อไหนนะ บันทึกไว้ตวย จะได้เป๋นข้อมูลเนาะ เออ จะได้เป๋นข้อมูล อ้าว มีสายตี้ห้าก็มาเจิญเลย มาเลย สายตี้ห้า อ้าว เจ้า สวัสดี ไอ้นึก เอามา ไอ้นึกมาตอบข้อไหน สมัยเอากอไก่ จะเอางองู งองู เจ้า กอไก่เนาะ มาตวยทำไมกะ บ่ตวย แม่จักไปเจ้าไปฮะ บ่ตวยจังเนาะ โอ้ งองู จะแน่จักไปเจ้า แน่จักไปเจ้าแล้ว อ้าว ตกลงไอ้นึกเอาข้อไหน คุณพิสมัย งองูเจ้า งองูเนาะ อ้าว ตวย งองูนี่ เอา แต่จักไปเจ้า ตานก๋วย เจ้า ตวยกั๋นเนาะ ใจ้ อ้าว ไอ้นึกจะเอางองู อ้าว แล้วคุณพิสมัยก็เอากอไก่ เอากอไก่ก่อนเปื้อนเจ้า กอไก่ งองู จอจาน ชอชิง มันมีเหรอ ตึงงองู อ้าว กอไก่ ขอไข่ คอควาย คอระฆัง งองู อ้าว ขอไข่ก็บ่มีใผเอา คอควายก็บ่มีใผเอาเจ้า เออ การรักษาจิต การรู้สภาวธรรม เออ ข้อนี้ก็เข้าท่าเน่อ แต่บ่ยากนะ อีพรเปิ้นจึงโทรมาเป๋นสายแรกเลย เฮา กอไก่ แปลกำว่าศีละออกอยู่ ศีละเนาะ เฮากึ๊ดว่าเฮาบ่ผิดอ่ะ อ่ะ เดี๋ยวข้อไหน อันนี้ถามคุณพิสมัยเนาะ อ่ะ ถ้าเปิ้นโทรแทรกมาก่อนก็ คือเปิ้นตายก่อนเนาะ อ๋อ จะโทรแทรกมาก็ได้เนาะ เป๋นหยังเนาะ ถือว่าบ่ผิดกติกาเนาะ ไม่ผิด เข้ามาเลย 052 010462 อ่าน พนักงานบอกละ พนักงานโอเปอเรเตอร์ออก อันนี้ทำงานได้ดีเนาะ ทำงานได้ดี อ๋อ อันท่านมหาวิษณุ โอเปอเรเตอร์นี่บ่ผิดพลาดเนาะ บ่บกพร่องเนาะ มหาวิษณุชมหนู นี่เนาะ ใจ๋ดี ใจ๋ดีว่ะ อ้าว บ่มีใผโทรมาก็คุณพิสมัยก็ตอบเลย เดี๋ยวเฮาจะเฉลยแล้วเนาะ บ่ตอบลูก ตอบกอไก่กี้ลูก อ๋อ ตอบแล้วกา เออ อ้าว อ้าว ตอบกอไก่ อ้าว มีท่านใดแหมต่อไปก็ มีก็ เดี๋ยวนี้ หนึ่ง สอง สาม สี่ ห้า หกท่าน รวมทั้งผู้ดำเนินรายการตวย หกท่าน ท่านสมัครเอารักษาจิต อาจ๋ารย์กา ครับผม อาจ๋ารย์สมัคร ข้อขอไข่ รักษาจิต ครับผม อ้าว ครับผม อาจ๋ารย์ ครับ อาจ๋ารย์สมัคร อาจ๋ารย์สมัคร อ้าว แปลกำว่า จะตอบอยู่ก็เจิญเน่อ มา รับสายนี้เลยเนาะ เจ้า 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 งองูเนาะแม่ เจ้า น้องต้นฝ้าย บ่อยากไปฮ้อง น้องต้นฝ้ายอะ นี่เหรอ อ่ะ ต้นฝ้าย งองูนะลูกเนาะ เอา เดี๋ยวนี้เว้นคอควาย บ่มีใผเอาก็ถือว่าตกไปเนาะ คอควายเนาะ จะตอบแล้วเนาะ เฉลยแล้วเนาะ อธิศีลสิกขาคืออะไร กอ ก๋านฝึกกายวาจา ข ก๋านฮักษาจิต ค ก๋านฮู้สภาวธรรม ง ก๋านอบรมจิต เฉลยข้อถูกเลยดีกว่าเนาะ เจ้า ข้อ ก ไก่เน่อ ข้อ ก ไก่ ก๋านฝึกกายวาจา อันนี้คนแรกตี้โทรมาก็คือพี่พรเนาะ บ่ได้สงสัยหยังเลย ก็ตอบปุ๊บเลยทันทีเลย แสดงว่า แปลกำว่า ศีละ เป๋นท่านแรก ครบได้นะเนี่ย ครบ ปัญหาข้อนี้ได้นี่ ขอขอบคุณอนุโมทนา ต่อมาก็ไอ้หนุ่ย แล้วก็แม่บุญ แล้วก็คุณพิสมัย นอกนั้นเฮาก็ไปคนตี้เปิ้นครบแตกหั้นเนาะ เออ อาจ๋ารย์สมัคร คนใดตี้ครบแตกก็ไปเจอเปิ้นหั้นเนาะ มัน นะครับ จริงๆ แล้วข้อนี้บ่ยาก ถือว่านี่เป๋นเกมเล่นม่วนๆ กั๋นนะ แต่มีความฮู้เนาะ ได้ความฮู้ ได้ปัญญา แต่ว่าแล้วข้อนี้บ่ยาก ข้อก่อนหน้านี้ยากกว่า เพราะว่ากำว่าศีละ ศีละก็คือศีล ใช่ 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 เออ เนี่ย อ่ะ ฟังอธิบายจากคุณพิสมัย อ๋อ เอา เพราะว่าศีละเนาะ เออ ว่าศีละคือศีลเนี่ย ศีลห้า มันเกิดก็คือก๋านฝึกกายวาจานะ ถ้าเฮาแตกตั๋วเนี่ย เฮาจะแบบบ่ลังเลเลยอะ แต่ แม่น แต่ใจ๋ ใจ๋สมัครตวยหน้าไมค์ แต่ว่าปากได้อู้มาว่ารักษาจิต ได้แบ่งเกิ่งก่อครับอาจ๋ารย์ นอกนั้นเกี่ยวกับธรรมอยู่ภายในใจ๋หมดนะครับ อ๋อ ครับผม เนาะ อันนั้นเป๋นเรื่องของ ถ้าจะเป๋น ยิ่งเป๋นคอควายนี่ บ่ตอบถึงอย่างนี้ มัน อันนี้เป๋นอธิปัญญาสิกขาเนาะอาจ๋ารย์เนาะ ครับผม ก๋านฮู้สภาวธรรมเนี่ย ก็คือฮู้ธรรมยิ่ง ฮู้ธรรมยิ่ง ฮู้ธรรมลึก ก ไก่นี่มันโดดของเปิ้นเลยอะ ก๋านฝึกกายวาจาเนี่ย มันเป๋นเรื่องของศีลแต๊ๆ นะ นี่ถ้าเฮาสะโคบไปตี้กำว่าศีละ กำว่าศีลเนี่ย เฮาจะตอบได้ทันทีอะ แม่น นะครับ ขอบคุณเน่อ อันนี้วิธีก๋านคบธรรมะเนาะ ตี้เฮาไปฝึก ตี้ผมไปฝึกตี้กรุงเทพมหานคร ก็คือไปฝึกเรื่องคบธรรมะนี่แหละ ถ้าเฮาคบธรรมะแตกนะครับ เฮาจะกระจายเรื่องธรรมะนี้ได้ถูกต้อง แล้วก็บ่ผิดเพี้ยนนะครับ ท่านอาจ๋ารย์เนาะ ครับผม แต่ถ้าเฮาคบบ่แตกนะ เฮาเผยแผ่กั๋นไปเรื่อยเนี่ย มันก็ไปยาวเหมือนกั๋นนะ แล้วก็ สมมุติว่าสุมาเนี่ยบ่ได้ว่าใผสักท่าน ท่านใดท่านนึ่งเน่อ สมมุติว่าเฮาไปอู้เถิงว่า เฮาไปอู้เรื่องศีล แต่ดันไปฮู้ว่า คือสภาวธรรมอย่างเงี้ย มันผิดเป้าอะท่านอาจ๋ารย์เนาะ ครับผม มันบ่ใจ้เรื่องศีลสักกำ มันเป๋นเรื่องธรรมอะ มันเป๋นเรื่องของปัญญา เฮาจะเอาเรื่องทานไปอู้ แต่คุณไปอู้เรื่องปัญญาอย่างเงี้ย มันก็บ่ใจ้เรื่องทานแล้วอะ ทานคือก๋านให้ แต่ปัญญาความรอบรู้เนาะ ในกองสังขารเป๋นต้นอย่างเงี้ย อันนี้นี่ก็ระมัดระวังเหมือนกั๋นนะครับ ก๋านเผยแผ่ธรรมนี่ ถ้าเผยแผ่ขยันขนาดนะ แต่ว่าทำไมคนบ่ฮู้อะ เพราะว่ามันผิดเป้าไง แม่นก่อครับท่านอาจ๋ารย์ครับ ครับผม เนาะ แม่นครับ ผิดเป้าไงครับ เพราะฉะนั้นนี่จะบ่ว่าไปสักท่านสักคนเลยนะครับเนาะ ถ้าเฮาปากั๋นคบบ่แตกนะ มันก็ไร้ประโยชน์เนาะ เสียเวลา แล้วก็ทำหื้อสังคมนี่ปั่นป่วน ทำหื้อสังคมนี่บ่ได้รับรสของพระธรรมของพุทธเจ้าโดยตรงเลยอะ ถูไปก็ถูมา ก็แวดไปก็แวดมา เหมือนเปิ้นซื้อเลขท้ายสองตั๋ว ขนาดสองตั๋วยังบ่ถูก ยังไปหวังหกตั๋วจะได้อย่างใดนะ ท่านอาจ๋ารย์ โอ้ อันนี้สุมาเต๊อะเน่อ อันนี้ออกนอกเรื่องไปแล้ว เดี๋ยวแม่ก๊าหูจะจังหัว สุมาเต๊อะ อ้าว เป๋นเกินเกิ่งชั่วโมงไปแล้ว เป๋นหยังเนาะ อันนี้ก็มันก็ม่วนนะ เพราะว่ามันมีอารมณ์ม่วน มันก็ม่วนในธรรมอะ มันมีปีติเนาะ สมควรจะ มันเนาะ ปอแล้วบอกเขาว่าแหมข้อนึ่ง ก็ว่าอย่างใด ถ้าปอแล้วก็อย่ายั้งเน่อ จะเอาแหมข้อก็ได้เหรอ เออ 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 อะไรนะ ข้อใดไม่ใช่อานิสงส์ของการเจริญเมตตา ไม่ใช่นะ ไม่ใช่อานิสงส์ของการเจริญเมตตา ก หลับเป็นสุข ข ตื่นเป็นสุข ค ไม่ฝันร้าย ง ไม่มีโรคภัย โปรดฟังอีกครั้ง ข้อใดไม่ใช่อานิสงส์ของการเจริญเมตตา ก หลับเป็นสุข ข ตื่นเป็นสุข ค ไม่ฝันร้าย ง ไม่มีโรคภัย วันพูกวันศีลเน่อ เจริญเมตตานักๆ เอามาแล้วเนาะ สายแรก เจ้า พี่พรตอบข้ององูเจ้า ไม่มีโรคภัย ทั้งสาม อ๋อ ข้ององูนะ เอามาละสายแรก โอ้ กล้าหาญในธรรมเนาะ ผู้แกล้วกล้า ขอบคุณอนุโมทนา มาละพี่พรสายแรกเลยเน่อ เจ้า ไม่มีโรคภัย ใผหันดีก็ตวย ถ้าบ่ใจ้ก็ไปข้ออื่นก็ได้ เอามาฮับสายตี้สอง มาเน่อ ไอ้บ่าวดอกแดง ครับผม เจ้า ครับ ข้ององูครับ ไอ้พงษ์ ข้ององูเนาะ ครับผม ดอกแดง หลวงพี่พร อ้าว ไอ้พงษ์เจ้า ไอ้พงษ์ ไม่มีโรคภัย ไอ้พงษ์ป่าซาง อันนี้ข้อนี้ก็เนี่ย ง่ายเนาะ ง่ายขนาด ง่ายเลย เดี๋ยวกี้ก่อน ง่ายต๋ามลำดับเลย ง่ายขึ้น ง่ายขึ้นเลย เจ้า เอาฮับสายนี้เนาะ เจ้า เอาไม้เอ็ดกะรัดหลวงนะ เอา เข็มกะรัดหลวงแม่บุญมา ได้เลย เจ้า จัดให้เข็มกะรัดหลวง อันนี้เป๋นกำโบราณนะ เข็มกะรัดหลวงนะ เจ้า กำบ่าเก่า กำบ่าเก่า มันเหมือนเข็มกะรัดหรอ อ้าว ท่านใดจะตอบมาเจิญ มาแล้ว อ้าว ยินดีต้อนฮับสายนี้เนาะ เจ้า สวัสดีเจ้า แม่สม ก็ตอบเข็มกะรัดหลวงนะเจ้า เข็มกะรัดหลวง เอาเข็มกะรัดหลวงเหมือนกั๋น เอาละ อ๋อ แสดงว่าล้วนแต่เป๋นผู้ตี้เจริญเมตตากั๋นทั้งนั้นนู่นนี่ เอา จะมีท่านตี้ห้าก็เจิญเนาะ อันนี้จากผู้ฟังตี้อยู่ทางบ้านหมดแล้วเนี่ย เออ สายตี้ห้า ครับผม มาให้หนุ่ย ว่าใหญ่ ฝันร้าย ฝันร้ายนะครับ ก็ฝันร้ายเนาะ คอควายเนาะ อ้าว ไอ้หนุ่ย อ้าว ไอ้หนุ่ยฉีกประเด็นมาเลย ครับ ครับผม มาเลยครับ ขอบคุณมาก เจริญพร เจริญพร จะมีสายตี้หกก็มาเลย สายตี้หกเนาะ ยินดีต้อนฮับสายตี้หกเนาะ เจ้า ตอบงองูเจ้า งองู เนาะ ต้นฝ้าย ต้นฝ้าย โอ้ วันนี้ต้นฝ้ายตอบก็เป๋นกำแต๊ๆ นี่นะ ทุกข้อเลยเนาะ ขอขอบคุณเน่อ ขอบคุณเน่อ เปิ้นเล่าเจื้อจัดเก่งเน่อ มาละ อันต้นฝ้ายน่ะ เปิ้นเล่าเจื้อจัดเก่ง โอ้ เล่าเจื้อก็เก่ง ถ้าสนใจ๋ในธรรมะเต๊อะ โอ้ อนาคตไก๋เน่อ เป๋นพลเมืองตี้ดีของประเทศ เป๋นพุทธศาสนิกชนตี้ดีของศาสนาเนาะ ค่ะ เอาละ ท่านใดตี้จะตอบ มาเลย อันนี้เยาวชนท่านใดตี้สนใจ๋ได้ฟังเสียงนี้แล้วจะตอบก็ได้เน่อ เออ เฮาต้องก๋านตี้จะทุกเพศทุกวัยเนาะ เออ มีท่านอื่นอยู่ก็เจิญเนาะ บ่มีแล้วบ่ ไอ้นกเหรอ ไอ้นกมาไปกิ๋นข้าวมั้งก่ะ อ้าว ถ้าบ่มีแล้วจะตอบแล้วเนาะ เจ้า ก็เดี๋ยวมันจะ 5 ทุ่มละ เออ ตอบละ ได้เวลาสมควร ตะกี้บอก มาอยู่ ห้ามสายแล้วเนาะ อ้าว เจิญ ยินดีต้อนฮับอยู่เนาะ ครับ เจ้า ตะกี้ผมไปห้องน้ำครับ อ๋อ บ่ได้ไปกิ๋นข้าวเนาะ เออ อ้าว จะตอบข้อไหนฮะ อย่าได้พ่อหา ว่าจะได้พ่องก่อ อ๋อ จะลอยหื้อฟังกำเนาะ ข้อใดไม่ใช่อานิสงส์ของการเจริญเมตตา ก ไม่ใช่ หลับเป็นสุข บ่ใจ้อานิสงส์นะ ข ตื่นเป็นสุข ค ไม่ฝันร้าย ง ไม่มีโรคภัย จับประเด็นได้เนาะ ครับ ไม่ใช่ ตอบข้อไหน จับประเด็นได้เนาะ แต่ว่าจับประเด็นบ่ได้เตื้อ ก็เดี๋ยวก็จะลอยหื้อฟังอีกรอบนึ่ง ข้ององูตี้ไม่มีลูกภัยนะครับ อ๋อ งองูเนาะ เอาได้เลย ขอบคุณมาก ถือว่าเป๋นสายสุดท้ายสำหรับข้อนี้ก็แล้วกั๋นเนาะ เจ้า เจ้า ทุกท่านหื้อความหันข้ององูไม่มีโรคภัย คือข้อนั้นก็คือข้อถูกต้องที่สุดแล้วเนาะ เจ้า ส่วนอันนั้น หลับเป็นสุข เป๋นอานิสงส์เนาะ เป๋นอานิสงส์ของก๋านเจริญเมตตา ตื่นเป็นสุขก็ซ้ำเป๋นอานิสงส์อยู่ ไม่ฝันร้ายก็เป๋นอานิสงส์อยู่เนาะ แต่มันบ่เข้ากรุ๊ป บ่เข้าหมู่เข้าพวก คือไม่มีโรคภัย อันนี้บ่ได้เกี่ยวกับก๋านเจริญเมตตาเนาะ อันนี้เปิ้นว่าอานิสงส์เนาะ อานิสงส์ของมัน ของความเจริญเมตตา ขอทุกท่านเจริญเมตตาแผ่ผายใยบุญไปหื้อญาติพี่น้องตี้ล่วงลับดับขันธ์ไปก็ดีเนาะ แล้ววันพูกนี้ถ้าใผมีโอกาสไปวัดไปวา ถ้าวัดของตั๋วเก่าใก้บ้านเนี่ย ยังมีก๋านเตสนาธรรมอยู่ หรือว่าก๋านใส่บาตรอยู่ ก็ไปเนาะ ไป จะไปต่อยอดแหมกำเนาะ ถ้าท่านสามารถเอาปัญหาในวันเนี้ย คืนเนี้ยตี้เฮาได้ตายกั๋นมาเนี่ย เอาไปอู้ต่อๆ กั๋นไปแหมก็เป๋นสิ่งตี้ดีเนาะ เป๋นอานิสงส์ทั้งนั้นเลยญาติโยมตังหลาย เนาะ ขอบคุณอนุโมทนาทุกท่าน ท่านอาจารย์ขอบคุณครับตี้หื้อโอกาสผมนะครับ ครับ เลยเวลามาจะเป๋นชั่วโมงแปดละ ก็บ่เป๋นหยัง ผมถือว่าบันเทิงในธรรมนี่มันยังมีความสุขนะ ดี ครับ ดี ผม ก็ลวดไปเป๋นเตี้ยง โอ้โห เสียงมันนึกหน้าเป่งลึ่งแล้วนะ แดงบ่ลึ่งแล้ว หน้าเป่งเลย ครับ อ๋อ โอ้ เป๋นหยัง ผมก็บ่ลาเตื้อก็ได้อ้อ เผื่อหื้อไปจ๋นเถิง เดี๋ยวก่อน เนาะ ดีใจ๋ก่อนเนี่ย เดี๋ยวก่อน เดี๋ยว ท่านธวัช ท่านธวัชอู้เรื่องผ้าป่าสักหน่อยเหรอ จาก เอาได้เลย เสียงท่านธวัชอะ เอาได้เลย เอาเลย เออ ท่านธวัชนะ ครับ นิมนต์พระอาจารย์ครับ อ๋อ ในวัน คือผม ตี้ อู้กะ เออ นั่น เจ้า ผมกะก๋านดักฟังพุทธิสมัยวันน่ะ ตี้เต๋อ โอ้ นึ่งหมอย สุมาเน่อ คนจื้อหมอยนะ บ่ได้พาดพิงเน่อ ดียกมือนะ พาดพิงครับพี่น้อง ใช่ ใช่ คือ เออ เรื่องผ้าป่า ผ้าป่านี่นะ ท่านทั้งหลายเนาะ กำโบราณเปิ้นเล่าไว้ว่า สุมาเต๊อะเน่อ สัตว์ตี้มันไป ตี้มันเดินทางยากๆ เนี่ย มันมีหยังพ่องอะ คุณพิสมัยลองนึกภาพก่อนเหรอ สัตว์ตี้มันเดินทางไปกำน้อยกำน้อยเนี่ย ตี้อยู่ในน้ำอะ เป๋นสัตว์ครึ่งบกครึ่งน้ำอะ หอยเนาะ เจ้า ประเภทหอย ประเภทเนี่ย สัตว์ตี้มันเดินทางไป ตี้มันก้มหน้าก้มต๋าเตียวไปเนี่ย อันนี้เปิ้นเล่ากั๋นมานะ ก็จะแต๊บ่แต๊บ่ฮู้ว่า สัตว์ประเภทนี้นี่ อานิสงส์ของก๋านทอดผ้าป่านี่โผดสัตว์ประเภทนี้ได้เน่อ เปิ้นว่าอย่างนี้นะ เนาะ ท่านอาจ๋ารย์เนาะ ท่านอาจ๋ารย์ก็คงจะเคยได้ยินก็หาออกในธรรม ครับผม มีสัตว์ประเภทหนึ่ง มันเป๋นประเภทตี้หอยเนี่ย อ๋อ หอย ก็จะอนุโมทนาเรื่องผ้าป่าเนี่ย จะได้อานิสงส์จากผ้าป่า เพราะฉะนั้นผ้าป่านี่บ่ใจ้เป๋นเรื่องตี้เล่นกั๋นนะเนาะ มันเป๋นเรื่องจริง เพราะว่าในครั้งอดีตมาแล้ว กำว่าผ้าป่านี่มันบ่ใจ้ผ้าบ้านเนาะ มันเป๋นผ้าตี้มันอยู่ในป่าเนาะ แต่เฮาเอามาประยุกต์ใจ๊กั๋นว่า ผ้าสมัยก่อนนี่มันบ่ใจ้ผ้าตี้ดีตี้งามตี้ซื้อออกมาแบบสำเร็จรูปอย่างเนี้ย มันบ่ใจ้เนาะ มันเป๋นผ้าตี้มันเป๋น สุมาเต๊อะเน่อ มันเป๋นผ้าตี้เปิ้นเอาขว้างแล้วเนี่ย เป๋นผ้าห่อศพกา ผ้าตี้เปิ้นบ่ใจ๊หยัง เปิ้นเอาขว้างต๋ามป่าจ๊าไปหยังเนาะ ตุ๊เจ้าไปหันใส่ เปิ้นก็ไปพิจารณาเนาะ เปิ้นไปจักปังสุกุลเอาเนี่ย อันเนี้ย กำว่าสุกุลเนี่ยเนาะ ปังสุกุล บ่ใจ้ปังสกุลนะครับ ท่านอาจ๋ารย์เนาะ ถ้าปังสกุลนี่ความหมายจะไปแหมอย่างนึ่ง ไปปังกับสกุลก็คือตระกูล ตระกูล ตระกูลก็คือสกุล แต่ว่าถ้าไปปังสุกุลนี่หมายถึงว่า ไปพิจารณาผ้าตี้มันเปื้อน เปิ้นว่า ภาษาบาลีว่า แปลว่าผ้าเปื้อนฝุ่น เปื้อนฝุ่นก็ดี เปื้อนเลือด เปื้อนเนื้อ เปื้อนหยังก็ดี ตี้เปิ้นเอาไปห่อศพ ห่อของหยังตี้เปิ้นบ่ใจ๊แล้วเปิ้นเอาขว้างเนี่ย ตุ๊เจ้าเปิ้นไปพิจารณามา แสดงว่าตุ๊เจ้าสมัยก่อนนี่มีความอดทนขนาด แล้วก็ลำบากแต๊ๆ เลย เป๋นพระแต๊ๆ เลยเนี่ย ถ้าบ่แน่จริงแต๊ๆ นี่จะบ่บวชเนาะ เพราะฉะนั้นคนตี้ผ่านก๋านอบรม ผ่านก๋านเป๋นตุ๊เจ้าเนี่ย ถือว่าใจ๋เด็ดใจ๋เผ็ดขนาดเลยเนาะ เพราะว่าผ้านี่บ่ได้ว่าเป๋นผ้าธรรมดา ผ้าตี้ มันเป๋นเปื้อนเลือด เปื้อนเนื้อ เปื้อนฝุ่น เปื้อนหยัง เป๋นขี้เปื้อนหยังเนี่ย เอามาซัก ซัก ซัก เอามาต่อกั๋น เฮาเถิงได้มาหันผ้าตี้เป๋นจีวรเนี่ย มันเป๋นต๋า เป๋นต๋า นั้นต้านตังหลายก็คือผ้าตี้ว่ามาปะกั๋น เอามาทีละผืน ทีละผืน เอามาเย็บ มาร้อย เอามาถักคนเดียวอะ เนาะ อันเนี้ยก็คืออานิสงส์ของผ้าป่า เมื่อผ้าป่ามันเกิดขึ้นตี้ไหนอะ ต้านตังหลาย โล่นไปหาเต๊อะ มันเป๋นสิ่งตี้ดีนะ มันจะน้อยจะนัก มันบ่อยู่ตี้จ๋ำนวนของปัจจัยตี้เฮาจะเอาไปฮอมเนาะ มันอยู่ตี้จิตใจ๋ของเฮาอะ เฮามีความศรัทธา เฮามีความนอบน้อมและสละส่วนตี้เฮา ทรัพย์ตี้เฮาหาได้มาจากหยาดเหงื่อแรงงานของแต่ละท่านเนี่ย บ่ว่าจะเป๋น 20 บาท 30 บาท 100 200 ปัน เป๋นหมื่น เป๋นแสน เป๋นหยังก็จ้างเต๊อะ ถือว่าจิตใจ๋เนี่ย เฮาน้อมไปแล้วเนี่ย ได้บุญเต๋มๆ เนาะต้านตังหลาย นะ ถ้าจะอู้เรื่องอานิสงส์ของผ้าป่าเนี่ย โห ยาวเป๋นกัณฑ์เทศน์นึ่งเนาะ เจ้า ถ้ากัณฑ์เทศน์นึ่งเนี่ย อาตมาอู้เถิงเรื่องผ้าป่านี่ จะต้องตั้งกัณฑ์เทศน์นี่ว่า เฮามีกัณฑ์เตศน์ตวยบ่ เฮาบ่เตศน์ละ เฮาจะมีก๋านไปตายปัญหากั๋นเนาะ ก็จะได้อรรถรสเนาะ จะมีก๋านยกขบวน ยกขบวนกั๋นไป ตี้สวนอะหยังก่อ ริเวอร์เนี่ยนะ ใจ้ริเวอร์เหรอ การ์เด้นนะ สวนหยังก่อ คนตี้จ๋ำบ่ได้ละ Into the Flower เออ นะ ตี้พิสมัยว่าตะกี้นะ อยู่ตี้ต๋ำบล เดี๋ยวก่อน สันผีเสื้อเนาะ อัน ป่าคอยเหนือเนาะ ข้าเจ้าก็อยากหื้อต้านเป๋นคนอู้ เปื้อหื้อพระอาจ๋ารย์บันทึกเสียงไว้ เออ ต๋ามตี้สปอตนะเนาะ ต๋ามตี้สปอตนะ บอกบุญนั่นนะ เออ นะ แล้วพระอาจ๋ารย์จะบันทึก ขอเจิญเนอะ เนาะ อาราบะบุญนี่มันยืดยาวเลยเนาะ บันทึกเสียงพระอาจ๋ารย์ครับผม อันนี้ก็ผ้าป่าวันตี้ 7 กะมันก็ เจ้า โอ้ บ่ต้องหื้อเสียงน้อง อันเข้าไปกะ อาจ๋ารย์ อาจ๋ารย์ธวัฒน์อู้ไปเลย ครับ ประชาสัมพันธ์ไปเลยครับผม อ๋อ อู้ไปเลยกะ ครับ เจ้า เดี๋ยวพระอาจ๋ารย์จะทำเป๋นสปอต เพราะฉะนั้นเนี่ย ทอดผ้าป่าคราวครั้งนี้ นอกจากเฮาจะได้บุญเป๋นตี้ชื่นชมของเตวบุตรเตวดาและมนุษย์ตังหลายแล้วเนี่ย เฮาก็ยังได้บุญแหมทอดนึ่ง หลังจากตี้ต้านอาจ๋ารย์พร้อมทั้งพระสงฆ์ได้อนุโมทนาบุญผ้าป่าแล้ว เฮาก็จะได้นำปัจจัยทุกบาททุกสตางค์ตี้เฮาได้มาจากน้ำพักน้ำแรงของหมู่เฮากู้คนนี่นะ อันนี้ก็ขอบอกบุญไปเถิงต้านผู้ฟัง ถึงแม้ว่าต้านจะเป๋นแฟนใหม่แฟนเก่าก็ต๋าม เป๋นแฟนคลับตี้มาใหม่ๆ ก็ต๋าม อยากจะทำบุญตวยเนี่ย ก็ฟังแผ่นสปอตเนอะ ฟัง แล้วต้านฮู้ สมาชิกของเฮาตี้ฮู้แล้วก็ไปบอกต่อๆ กั๋นไปเนาะ ต้าน เปิ้นอาจจะมีจิตศรัทธาตี้จะร่วมทำบุญตวย ถ้าเปิ้นไปได้ตวยก็เจิญเนาะ น้องใหม่เนาะ ไปได้ ไปชมสวนในยามตี้มันแบบดอกสะพรั่งเนี่ยนะ ช่วงนั้นมันจะเป๋นอะหยังอะ ช่วงนั้น ทานตะวันกะ จะมีดอกทานตะวันสีส้มกับสีเหลืองเจ้า เออ จะมีต่างสีหื้อเลือกชมกั๋น ไปถ่ายรูปไป เปิ้นฮ้องว่าไปหยังก่อ ภาษาฝรั่งมันฮ้องหยัง เซลฟี่เหรอ ไปเซลฟี่ ไปเซลฟี่ ไปถ่ายรูปกั๋นนะ ไป อันนี้ก็ตกภาษาอังกฤษอะ ใค่อู้แต่นะ ถูกพ้องหมู่เนอะ ไปเซลฟี่กั๋น ไปถ่ายรูป ไปหาเป๋นตี้ระลึกอะเนาะ ม่วนก็ม่วนนะ มีดอกคัตเตอร์เนาะ กิ๋นอิ่มกิ๋นเต็ม เออ อันนี้นี่ คุณพิสมัยบอกว่าจะเกียมอะหยังไว้ก่อ ลาบป๋าเนาะ ลาบป๋า ข้าวนึ่งนี่อย่างใดดี เฮาจะมีอย่างใดก็ตกลงกั๋น ก็ว่าข้าวนึ่งนี่จะหื้อเฮาเอาไป ก็ว่าจะเตรียมไว้ เจ้า ข้าวนึ่งตวย ลาบป๋าตวย เออ ข้าวนึ่งตวย ข้าวจากตวย มีนี่พร้อมเนาะ แล้วก็จะมีหม่าล่า หม่าล่านี่เหมาไว้แล้ว 1,500 หม่า ล่า เจ้า ตวย หม่าล่านี่จำหน่ายมันก็ เปื้อหื้อมันเคลียร์ หม่าล่านี่จำหน่ายเนาะ จำหน่ายตี้ในสวน แต่ว่า อ๋อ จำหน่ายตี้ น้องเหมาไปแล้ว 1,500 อ๋อ แต่ว่านะ อันลาบป๋านี่คุณพิสมัยจะทำมามันก็ จะสั่งเปิ้นทำ นี่ นี่เอาละ เจ้า เอาเลี้ยงพระสงฆ์ตวย แม่น ก็เลี้ยงปี้น้องตวยมันก็ แม่นเจ้า ค่อนข้างตี้จะลงทุนเหมือนกั๋นเนาะ อันนี้ก็เกิดจากจิตศรัทธาของคุณพิสมัยแล้วก็ครอบครัวเองเนาะ ก็ขออนุโมทนาล่วงหน้าตวยเน่อ เจ้า อันส่วนลาบป๋าจะลำบ่ลำในวันนั้นก็ไปจิ้มฝีมือของปี้น้องบ้านนั้น โอ้ เนาะ ท่านสมัครจิมแล้ว ท่านสมัครจิมแล้ว บ้านเลขตี้ 100 ก็แล้วกั๋น ใจ้ ท่านสมัครจิมแล้ว จ๋ำได้เหรอ วันเกิดอะ เออ เสียงมันกระจายไปแล้ว สื่อสารบ่ค่อยฮู้เรื่องเฮ้ย เดี๋ยวโทรไปใหม่ครับผม มันยังบ่เป๋นกำเนี่ย อันกำ เจ้า คุณผู้ฟังตี้ฟังอยู่ตางบ้านนะเจ้า ก็ ครับ ประชาสัมพันธ์แหมรอบนึ่งก็แล้วกั๋นเจ้า ในวันตี้ 7 เดือนมกราคม 7 มกรา 2564 มกราคม หลังจากปี๋ใหม่ 7 วันเนาะ เจ้า ถือว่าเป๋นก๋านฉลองปี๋ใหม่ย้อนหลัง ก็อยู่ในช่วงอยู่เนาะ เจ้า ก็เป๋นก๋านทอดผ้าป่า เป๋นปฏิทินเหรอ ประจ๋ำปี๋ของเฮาเนาะเจ้า มีทอดผ้าป่า บ่ตรงกับวันตีเปงเนาะ ยังไม่มีปฏิทินใหม่ครับ วันตีเปงเป๋นวันตี้ 6 เอ๊ะ โอ้ บ่ใจ้ บ่ใจ้ มกรา มกรา เออ เดือนสี่เปง หืม เดือนสี่เปงวันตี้หยังเนี่ย โอ้โห เจ้า โอ้ สี่เปงวันตี้ 29 นี่ละเหรอ เออ สี่เปงธันวาว่ะ บ่ใจ้มกราแล้วเนาะ เจ้า โอ้ เขาเข้าใจ๋ว่าเดือนธันวาว่ะ สี่เปงวันตี้ 29 มีสายมาเน่อ เจ้า ว่าใดเจ้า มีข้าวหลามเนี่ยเนาะ เออ ประชาสัมพันธ์โดยว่ามีเลขของขวัญก่ออ่ะ มีเจ้า เออ ราคาเต้าใดเต้าใด เผื่อเขาจะเตรียมไปเลย เออ เตรียมไปตวย เออ อ๋อ ของขวัญนะเจ้า สำหรับของขวัญก็ 100 บาทตั้งนะเจ้า เฮาจะแลกกั๋นเอาม่วนนะเจ้า คุณผู้ฟังก็เตรียมไปได้นะเจ้า เชิญชวน บ่ต่ำกว่า 100 เนาะ จะเกินก็ได้ บ่เป๋นหยังเนาะ เกินเท่ามีสตางค์บ่า บ่เป๋นหยัง เกิน 100 ได้เนาะ ตะกี้โยมไพบูลย์เนาะ หอม หอมวัน 10 บาท 10 บาทได้อยู่นี่ เกิน 100 แล้ว เจ้า เจ้า 7 นี่พี่พรจะเอาทับทิมปูไปตวยนะเจ้า เจ้า อ๋อ วันตี้ไปตวยเนาะ เดือนไอ้คงตวยนะเจ้า พี่พรเอาหยังก่อ ทับทิมปู เจ้า ก็ เอาตี้เล่าหื้อฟังนั่นก่อ ตี้เล่าหื้อฟังนั่นเนาะ เจ้า ทับทิมปู เออ อันนี้นี่ อันนี้เปิ้นเอาจะเอาไปเนาะ เปิ้นจะได้แสดงฝีมือตวย ทับทิม คือพี่พรเปิ้นทำกับข้าวจ้างเนาะ ก็ถือว่ามาจ้วยกับข้าวน้องไหมนะเจ้า สำหรับแม่น้อย แม่ริมนะเจ้า แม่น้อยตึงลุงอ้าย ถ้าจะเพิ่มเติมหยังเข้ามาก็แจ้งมาตางแม่แดงได้นะเจ้า น้องไหมเอิ้นแม่น้อยกับลุงอ้ายตวยนะเจ้า ตี้อยู่แม่ริม ปี๋ตี้แล้วเนี่ย เปิ้นมานะเจ้า นี่ปี๋นี้ขอเจิญตวยนะเจ้า ปี๋นี้ก็ถ้าจะหลาย กั๋นเป๋นปี้เป๋นน้องเนาะ เจ้า ก็ถ้าจะหลาย เพราะว่าเฮาไปตั้งในสวนเนาะ เจ้า ท่านสมัคร อันตั๋วฉันหม่าล่าบ่อิ่ม ก็เลยบอกว่า เออ มันอยู่กั๋นนานนะ กว่าจะหิว มันว่า เอา ตุ๊เจ้านี่ก็ไปซื้อได้เนาะ ซื้อหม่าล่า ก็เหมาแล้วไง เหมาหื้อแล้ว คือเฮามันกิ๋นแล้วมันฮู้สึกมันลำเฮาอะ ซื้อเพิ่มไปเน่อ ตุ๊เจ้าก็จะควักได้เนาะ ได้จ้า ได้จ้า เอา บางทีจะควัก จะขออาจ๋ารย์สมัครก่อน อาจ๋ารย์สมัครเป๋นเจ้ามือก่อน แล้วเฮาก็จะตวยๆ ก่อน ท่านสมัครฮอมมาแล้ว 500 ไง ไอ้หนุ่ยก็ 500 เจ้า ส่วนปี้น้อย ถม 500 นี่หมดเลยนะ มีสายมานะ เอา มีสายมา รับสายก่อนเนาะ เจ้า เจ้า น้องไม้ เจ้า แน่นอนว่าเปิ้นจะมาแล้ว แต่ของขวัญนั้นตะใดก่อ ใผก่อ แม่น้อยอะ แม่น้อย แม่น้อยอะ 100 บาทขึ้นไปเจ้า 100 บาท 100 บาทดีเนาะ เจ้า 100 บาทขึ้นไป เออ แล้วแต่ นักกว่าก็ได้ อันแม่ก็บอกไปเลยว่า 100 บาทขึ้นไป ถ้าเปิ้นมีกับข้าวอะหยังก็มาฮอมก็ได้เนาะ เจ้า เจ้า กินกับข้าวก็ได้เนาะ เจ้า อันนี้เฮาก็ว่าน่าจะหลายเนาะ เออ กับข้าวเฮาจะบ่ปอกิ๋นนะเจ้า เออ อัน เอาอี้บ่ บ่าเดี่ยวนี้เฮามีแหมเมนูนึ่งนะ อะหยัง อันเมนูซ่าผักใส่ปลากับอะ แต่ปลากับนี่มันต่างยี่ห้อกั๋นนะ เฮาเอามารวมกั๋นหั้นนะ เฮาซ่าผักใส่ปลากับสักเมนูบ่ จะเข้าท่ากะ เออ มันเป๋นเมื่อตอนได้ ก็ได้อยู่ ก็หามันหนาวอยู่ลูก เฮาจะเป๋นปลากับนะ แล้วใผจะเป๋นผัก เป๋นบะกอก ใส่บะกอกได้เนอะ ถ้าหมดบะกอกนี่ ถ้าบ่ใส่บะกอกนี่ โอ้ หมดหลายเลย บ่ลำ เดี๋ยวดูมะกอกวัดไปก่อนเนาะ ว่ามีก่อ ครับ เอาบะกอกไปฮอม เดี๋ยวเพราะว่าผมจะฮอมปลากับนะจ๋ารย์ และแม่แดงเปิ้นจะฮอมหยัง ฮอม ฮอมมะกอก ฮอมผักบ่ มะกอก ฮอมมะกอก มะเงกบ่เอาเนอะ เอามะกอก ตอบมวยตั้งแต่ บ่เอา มะกอก ของเก็บ มะกอกนี่เป๋นแก่นนี่นะ บ่ใจ้มะกอก หัวเราะ ไปเถิงหั้นนะ จะได้ใผตึงงอมหามาละหมดอะ เจื้อเต๊อะ เอาหยังหม้อ เฮากิ๋นบ่ได้ก็ได้เหรอ เนาะ มันต้องกับข้าวก็ได้เหรอ กิ๋นบ่ได้อะ บ่ได้นะ เอาเป๋นแก้หมาล่า เอาเป๋นแก้หมาล่า เถิงนั้นบอกว่ามันจะบ่อิ่ม น้องไหม เจ้า แม่จะเอาเป๋นข้าวกล่องได้ก่อ ข้าวกล่องมันจะบ่ปอแม่ ฮะ บ่ปอแน่เลย เดี๋ยวเฮาก็ปรึกษากับรอบเต๊อะ ข้าวกล่องบ่ปอแน่เลย บ่ปอ มันหลายก่อ สมมุติอะ เออ มันหลาย เดี๋ยวเสี้ยงตังค์นะ เดี๋ยวเฮาก็อู้กั๋นหลังไมค์ดีกว่า เจ้า โอ้ อัน โอ้ คนนั้นก็มา คนนี้ก็มานะ เหลือเนอะ อันเกียมถุงไว้เนอะ อาตมาจะเอาปิ๊กพัด ยังบ่ทันได้กิ๋น ยังขี้โลภเลย อันนี้มันขี้โลภเลยนะ เออ ข้าได้ เนี่ยบ่หันมะกอกหล่น เออ ว่าแต่วันนี้ใผจะเป๋นผักก็ได้เนอะ เฮาจะเอาหม้อถ้วยนี่ก็ไป เอาไปถวายตุ๊เจ้าก็ได้ ถ้าว่านี่ กั๋วมันจะเหลือจะนี่ก่อ แม่แดงว่าใดก่อ มะกอกมีก่อ ผักนะ หน้านั้นมะกอกบ่มีแล้วก่า เออ มะกอกอะ มะกอก ยังไม่เห็นหล่นนะ มะกอกวัดป่าหิน เดี๋ยว เปิ้นจะเอาไปเหรอ ห้ามเอามาเงงมาเนอะอาจ๋ารย์ ตอนเช้าเดี๋ยว เก็บนะ ขึ้นมองดูก่อนเนาะ แต่บ่หันมันหล่นนานแล้วนะ ครับ ครับ เออ มะกอก แล้วจะลอง ไปซื้อในกาดก็ได้ ลองขึ้นไปบนต้น จานนึ่งก็ มะกอกก่อน กี่บาทนะ ก็พอได้อยู่ เจ้า เดี๋ยวก็ว่ากั๋น อ๋อ ข้าวกล่องมันจะบ่ปอเนาะ น้องไหมเนาะ บ่ปอแน่เลยเจ้า บ่ปอแน่ๆ เลย พี่น้องเฮาจะนักเนาะ เจ้า เออ เพราะว่าตางดอยสะเก็ดแจ้งมา บอกว่าจะมาเจ้า อาจ๋ารย์นิพนธ์จะมา อันมันไปอยู่ว่าก้อยคิดของกำบ่ เจ้า แม่น เจ้า ก้อยคิดของก ำ เจ้า เออ เออ ก้อยคิดแหมกำ ถ้ามันบ่ปอ เฮาก็จะขอต้านวัด เจ้า เออ ได้เลยนะ มันถาม ป้อเลี้ยงเนี่ยสบาย ถ้าป้อบ่เลี้ยงก็บ่ใหญ่ มาเลย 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 แต่จะมีอื้อ มีอื้อ โห ไม่ทำเรื่อง เจ้า น้องไหม เอา ได้เลยเนอะ เออ เอาวันไปมุกอัน มันเกี่ยวละอ่อนอยู่ กะ โอ้ มันเกี่ยวมกกะ ฮะ มันเกี่ยวมกกะ เจ้า ลำกะ ฮะ มันเกี่ยวมกกะ เอาจมูกติ๊กๆ อะ เอาน้องหมา ก็ว่าจะเอามาม่าไปผัดตวย โอ้ มาม่าก็มีเนอะ ไอ้เป๋นคนผัด มาม่า ใผจะเป๋นคนผัด เออ ใผจะเป๋นคนผัด อ้อ ต้องมีอันปิกนิกไปตวยก่ะ มีกระทะ มีหม้อ มีเครื่องมือไปตวย มีน้ำมัน เหมือนน้ำมันก็มีเนอะ มาม่าก็มีเนอะ อ้อ อ้อ ง่ายเนอะ เออ ผัด มันบ่ได้แก๊สนะ บ่ใจ้มาม่า เดี๋ยวก่อน เป๋นแก๊สนะ มาม่าเป๋นแพ็คเลยนะ อ้อ อ้อ เอา ใผจะเอา ใผจะกิ๋นมาม่าก็ยกมือขึ้นมา เอาจานบ่ จานจะใด เอาใจ๊จานนั้นบ่ จานอ้อยน่ะ โอ้ย จะเป๋นคนกิ๋นเนอะ เออ นะ โอ้ เรื่องกิ๋นนี่มันยาวไปจริงๆ นะแม่ ใจ๋ขึ้นไปจริงๆ เหรอ จะเอามาม่าแล้ว บ่ใจ้ บ่เดี๋ยวนี้นะ เออ ต้องเอาของขวัญไปตวยนะ ต้องเอาของขวัญไปตวยเนอะ เอา เจื้อเต๊อะ มันตึงปอกิ๋น มัน คนต่างคนก็ต่างเอามาฮอมนี่นะ โอ้ ม่วนเนอะ ของกิ๋นฮอมนี่มันลำนะเนาะ เจ้า ของกิ๋นฮอมนี่มันลำ ตุ๊เจ้าก็เพลินไปตวยอะ ตี้กิ๋นบ่ลำมาเป๋นเดือนนี่นะ มากิ๋นตี้นี่เต๊อะ กิ๋นบ่ยอมลุกเต๊อะ ต้องหื้อเวลาเปิ้นเมินๆ ด้วยเต๊อะ สัก 10 โมงเกิ่งก็ตานได้เลยนะ ไม่ต้องรีบเนาะ เจ้า รีบๆ หน่อย แล้วเฮาจะได้กิ๋นมันเมิน ตุ๊เจ้ามีเวลาพิเศษด้วยเนาะ ฮะ เมินเนาะ น่าก็ นี่จะผัดมาม่าตวยอี้ เออ น่าก็มาม่าเฮามีอะ น้ำมันเฮาก็มีเนี่ย บ่ใจ้อู้เองเน่อ น้ำมันกุ๊กแหมซะ โอ้ กุ๊กกะนี่เหรอ กุ๊กกะ นั่นแหละ กุ๊กขวดใหญ่เนี่ย ปอกั๋นแน่ นั่นแหละ 1 ลิตรอะแม่ อาสาผัดเต๊อะ เอาจะผัดหื้อเนาะ เจ้า อ๋อ มีเจ้าศรัทธาผัดละ อ๋อ โอเค เฮาใส่ผักเนี่ย ก็ใส่กั๋นไปเต๊อะ ผักตี้บ้านเลขตี้ 100 นี่ตึงมีเป๋อเลอะเนาะ แล้วก็ เพราะว่าเฮาบ่ได้ตั้งต้นตี้นี่นะ ต้องเข้าใจ๋ ตี้แล้วน่ะ เลขตี้ 100 ก็ต้องทำลูกบ้านไปเนาะ เฮาอยู่ตี้สวนเลย มันบ่มีแจ๋งทำมันก็ เกียมปิกนิกไปตวยเน่อ เตรียมแก๊สไปตวยเน่อ แก๊สปิกนิกนะ กระทะกระเทิกเกียมไว้ให้เรียบร้อย ตะหลิว ตะหลิว ว่าเอามาแล้วเนาะ บ่เอามาละ เอาตะหลิว เอาทัพพีหยังมา บ่เอามาแล้วเนาะ มาเปิ้งตรงนี้หมดเนาะแม่เนาะ นี่ใดอะ กระทะบ่มีอะ มาเปิ้งตี้สวนนี่หมดก้า เอามาทำสดๆ นี่เลยนะ ทำสดๆ ฮ้อนๆ กิ๋นกั๋นเลยนะ มีร้านอยู่เนาะ บ่ได้ บ่ได้ บ่มีเจ้า ไหนว่าบ่ได้อะ บ่ได้กา เออ เฮานึกว่ามีบริเวณหื้อทำอยู่อี้ มันบริเวณ อันแม่มาฮับมาม่าตี้อาตมานี่เนาะ ได้ก่อ เอามาทำตี้บ้านไปเนาะ เอามาทำตี้บ้านนี่ก็ไปเลย เจ้า ได้เลย เออ ได้เลยเนาะ เจ้า เดี๋ยวมาม่า อันนั้นมันเป๋นแพ็คอยู่นะ บ่ได้เตนะ บ่ใจ้เป๋นซอง เป๋นซอง เป๋นแพ็คเลยนะ ได้เลย เออ ได้เลย อันเนี้ยพ่อเลี้ยงอย่างสบายมาก ย่าแล้วขอบ่ฉันเต๊อะ อ๋อ ก็หมู่เฮาเนี่ยก็จ้วยกั๋นฉันนะ ฉัน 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 น่าสมัครอยู่ กิ๋นนิดหน่อย กิ๋นนิดหน่อยค่ะ เออ กิ๋นนิดหน่อย กิ๋นนิดหน่อยอะ โอ้ ถ้ามันมีไปกิ๋นแห้ง โป๊กปิ๊กวัดอีกก็แล้ว ห้าโลเป๋นหยัง เอาถุงไปตวยเนาะ เออ เอาถุงไปตวย ถุงมี ถุงขนาดใหญ่ก็มีแม่ เอาจะเกียมถุงมาแต๊ๆ เนี่ย แต๊ๆ เลยอะ แม่จะไปลืมเตือนเน่อ เดี๋ยวเอาถุงไว้ฝากไว้แม่เนี่ย ถ้าวันนั้นมาเอาถุงไปตวยเน่อ ถุงขนาดใหญ่นั้น ใส่กั๋นหมดเลย โอ้ อู้เรื่องกิ๋นยาวๆ จริงๆ แต่เอาเปลี่ยนเรื่องแล้วบอก เจ้า ถ้าผมเงียบไปแสดงว่าผมหลับแล้วเน่อ บ่หือบ่อือแล้ว อยู่ด้วยกั๋น ถ้าเงียบไปแสดงว่าผมหลับแล้วเน่ออาจ๋ารย์ จะเที่ยงคืนแล้ว ใค่หัวเลอะๆ นี่นะ จะได้หลับๆ ง่ายกั๋นนะ รู้บ่ หัวแลดๆ นี่มันหลับอ่ะ น่ะ คนเจริญเมตต๋านะ มันหลับง่ายนะ หลับง่ายตื่นง่าย บ่ฝันร้ายไปอ่ะ แล้วอารมณ์ดี อดข้าวก่อ เราอดข้าวไปก่อ เดี๋ยวฉันข้าวเช้าไป โอ้ ครับ เริ่ม 9 โมงก็ฮองต๊องอย่างมันสักหน้อยก่ะเนาะ โอ้ บ่ฮองละ ก็ลามมาเลยอะ สมัคร กลัวมันเต็มไง ฮะ กลัวท้องมันเต็มอะ ครับ แล้ว เต็มมาอย่าง ล้างต๊องมาเลยอะ ฮองต๊องมาอะหน้อยก่ะเนาะ ฮองอยู่ ฮองกันเดี๋ยวมันกิ๋นมานักเนี่ยใดอะว่า ศรัทธาว่าเฮารังเกียจของกิ๋นเปิ้น กิ๋นมานักเนี่ย เอามาเถิงนี่ โอ้โธ่ เอาอย่างใดโว้ นี่มันมีความสุขเนี่ย ก็อดข้าวสักวันนึ่ง อันนั้นก็กิ๋นเรียกกิ๋นอยู่มาตาเนาะ กิ๋นบน ศรัทธาจะใจ๋หาย โอ้ อีหลำเหลือบ่เคยเลี้ยงเลยบ่ ต๊องไว้ก็ได้ เออ ฮองใหม่หน้อยเนาะ ฮองใหม่หน้อย ฮองมาเมื่อเจ๊า เป๋นกระเพาะ เจ้า หม้อข้าวต้มนี่เนาะ ข้าวต้มเละๆ นี่ เออ ดีเนาะ อยู่ก็ข้าวต้ม เออ มีลูกมียากับเสีย ครับผม เอามาฉันเพลนู่นเนาะ น้องใหม่เนาะ เจ้า แม่นเจ้า ฉันเพลนะ ก็เมื่อเจ๊านี่ก็กิ๋นกะ กิ๋นปกตินะ มันก็ได้หลายเนาะ พอกิ๋นไปเลยกะ แม่ก็จะ มาถึงนี่เขาบอก มันก็ขยักพอดี มันก็หิวพอดีเลยอะ เพราะว่าเมื่อเจ๊าเฮากิ๋นข้าวต้มมันเบาๆ เนาะ เฮากิ๋นข้าวต้ม ถ้ากิ๋นยาก็กิ๋นยา ยาก่อนข้าวหลังข้าวก็กิ๋นยา มาถึงนี่ก็มากิ๋นตี้นี่ต่อแหมเอียกะ บ่แน่เนาะ เลขตี้ 100 อาจจะออกตางใต้ก็ได้งวดนี้ คนเล็กมันออกไปตางหน้าแล้ว ตางหลังอาจจะออกไปก็ได้ เออ เสียมันออกแต๊เนาะ โธ่ กิ๋นเข้าได้เฮาบ่แห้งเนาะ อย่ามาตายถูกได้ถูกว่าเนาะ ปอเนาะ จื้อปี้มาเนาะ เอาก้ายเนาะ คนมาเอี่ยวหัน ถือว่าเป๋นก๋านตายส่งเดชไปบ่ได้ บ่ได้ผ่อเลขผ่อหยังสักอย่าง มันมีดวง มันใผบ่ต้องไปผ่อดวงจากเฮาเน่อ อันหน้านี่นะ คนมาขอดูดวงกับเฮา โอ้ ขนาดเฮาตั๋วเก่า เฮายังดูตั๋วเก่าเป๋นจ้างฮะ ศรัทธาไปตี้อื่นมัน เฮาดูเป๋นจ้างนี่เนาะ โอ้ แต่ว่าวันซืนเนี่ย วันเกิดน้องใหม่นะ ไอ้หนุ่ยเปิ้นซื้อเลขหวยหื้อ เกือบถูกรางวัลตี้ 5 อะ ตั๋วเดียวบ่ได้อะ มันน่าจะถูกกิจกรรมเนาะ วันหน้า มันยัง งวดหน้าถ้าจะถูกเอาไหม ตางหน้ามันเข้าหมดน่ะ ก็ถูก เอ้า ตั๋วสุดท้าย เนาะแม่เนาะ เจ้า อันนี้เกือบถูก เกือบบ่ถูกนี่มันได้อยู่แล้ว เหมือนเปิ้นสอบนั่นกะ เกือบตกอะ เออ ถ้าเกือบได้นี่ก็ โอ้ แย่แล้ว เกือบได้เกือบตก เออ ถ้าเป๋นรางวัลตี้ 1 นี่ใผได้นะ ข้างเคียง เกือบถูก ข้างเคียงเนาะ เจ้า เอาไป เดี๋ยวจาวบ้านเปิ้นจะ รำคาญเนาะ รำคาญเฮา เฮาอู้เรื่อง ต่อไปเฮาอย่าไป อย่าอ้อมแล้วปะ ไปหลายนาทีแล้วเด้อ เอาประชาสัมพันธ์ ข้ามไป ข้ามไป อย่าอ้อมไป เออ กำมาเก่าหน่อยนึ่ง ประชาสัมพันธ์หน่อยเนาะ ฮะ กำมาเก่า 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 มา ไอ้ตั้งมา ครับ โอ้ย กี่ห้อง กี่บัวแล้วก็ดักวิ่ง กี่ห้อง กี่บัวแล้วก็ดักวิ่งเลยนี่ โอ้ เออ ม่วนหลายอย่าง ไปปอบ่ใจ้เข้าธรรมดา มาม่าแหม ม่วนงานสาระบ่ มาม่าแหมมา ยังบ่ตัน อย่างถ้าอันจะปากกว้างเหลือต้องนะว่า เออ ขอร้องเถอะ นูดเดิล นูดเดิลผัด มาเจอลาบป๋าเฮานี่ กิ๋นมาม่าละ อดบ่ ได้เลย มาเมือปลาเตี้ยละร้อนๆ นะ อันนี้ก็แม่น นี่ก็แม่นนะ เพราะของงานร้อนๆ นะ ของงานร้อนๆ เออ วันนี้กำบ่าเก่าอะหยัง อ้าว ตั้งประเด็นมาเลย ครับ กำบ่าเก่าครับ โจ๋รจ๊อก กำบ่าเก่าเนาะ โจ๋รจ๊อก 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 โอ้ โอ้ โจ๋รจ๊อกว่ะ อันตี้มันดีๆ กว่านี้มีแล้วก็โจ๋รจ๊อกบู๊เนี่ย จ๊อกก็คือ อันตี้มันดีๆ กว่านี้มีแล้วก็ เอาหยังโจ๋รจ๊อกมาเนี่ย ขนาดเปียเสื้อยังโลนบ่ได้น่ะ ก๋ายเป๋นเจี้ยไปแล้วนี่เนี่ย เกิงเจี้ยเนาะ โจ๋รจ๊อกนี่นะ ขนาดตื้นเสื้อยังบ่ได้เลย อ้าว ขนาด นั่นละ อาจ๋ารย์สมัคร โจ๋รจ๊อกคืออะไร ต้องถามผู้รู้ก่อน โจ๋รจ๊อกอะ โจ๋รจ๊อกครับ คนตุ๊กข์ได้กิ๋นขนมจ๊อก อ๋อ ได้กิ๋นขนมจ๊อก ว่าแล้ว ผมทายบ่ผิด โจ๋รนี่แสดงว่าท่านทรมานเป๋นคนตุ๊กข์เนาะ แล้วจ๊อกนี่หมายถึงขนมจ๊อก คนตุ๊กข์กิ๋นขนมจ๊อก เออ ได้แหมศัพท์แล้วนายหนุ่ย จดไว้เน่อ มัน คนตุ๊กข์กิ๋นขนมจ๊อกนะ เอา น้องไหม คุณพิสมัยลองอธิบายแล้ว โจ๋รจ๊อก โจ๋รจ๊อกเนี่ย เมาไข้หวย บ่ได้เรื่องแล้วเนาะ เอา เดี๋ยวตกเตียงแล้วนะ น้าไหม ถ้าตั้งสติดีๆ เจ้าโลกว่าไข้หวย ว่าจะหลับแล้วนะ บ่ได้หลับแล้ว ไอ้หนุ่ยมาอยู่ไข้หวยเลย บ่หลับบ่นอนแล้ว โอ้ ดุงรังแท้ โอ้ บ่ได้ความรู้นี่ เอานี่มาประเคนกั๋นต๋อนดึก มาปั่นป่วนเนี่ยแบบนี้ โอ้ ท่านสมัครเล่นตลกหน้าต๋ายนะ แล้วตี้ไหนมาน่ะ แต่ว่าคนตุ๊กข์ไปกิ๋นขนมจ๊อกว่ะ โอ้ย หัวไม่ได้ ท่านผู้ฟังท่านใดตี้จะมาหื้ออธิบายกำว่าโจ๋รจ๊อก โจ๋รจ๊อก ได้ เอา เจิญเน่อ มาโทรเข้ามา ครับ สายว่างเน่อ สายว่าง โจ๋รจ๊อก ครับ หมายความว่า อยู่เมืองใดโจ๋รจ๊อกอะ อยู่มุมใดมุมนึ่งของบ้าน สมมุติว่าโดนป้อด่าแม่ด่า ไปหมอบเจ้า หมอบอยู่จ๊อกหั้นนี่นะ หรือว่าแจ้งหั้น หรือว่ามุมนั้น หรือว่าเอาของไปซ่อนเนาะ ของหยังก็ได้ อ๋อ เขามักเขาชอบนะ อ๋อ ถ้าเฮาบ่หื้อคนอื่นกิ๋น เฮาไปซ่อนเนี่ย อ๋อ ไปซ่อนไว้จ๊อกข้างในอะ แม่น แม่นว่าเน่อ อ๋อ มันอยู่ในจ๊อก มันอยู่ในมุมหั้นเนาะ เจ้า เอาผ้าปกไว้เหีย เหีย บ่หื้อคนอื่นหัน อย่างนี้เนาะ เจ้า ถูกนะเนาะ เจ้า บ่ใจ้มุมใด แต่เฮาหื้อความหมายแหมอย่างเนาะ โจ๋รจ๊อกนี่หมายความว่า โจ๋รอกโจ๋รใจ๋ บ่มีตางไปละ กึ๊ดหยังก็บ่ออก อันนี้คือโจ๋รจ๊อกอย่างนึ่งเหมือนกั๋นเนาะ แต่ตี้ เจ้า ตี้สมัยก็หื้อก็ความหมายก็แม่นละ ครับ มันอยู่ตี้มุม มันอยู่ตี้จ๊อก จ๊อกหั้นไปไหนบ่ได้เลยอะ เหมือนโจ๋รตรอก บ่มีตางออกเนี่ยเนาะ น้อยหนุ่ยเนาะ ครับ เจ้า บ่มีตางออก กึ๊ดหยังก็บ่ป๊น กึ๊ดหยังก็บ่รอด เอ๊ะ มันหยัง ครับ โจ๋รจ๊อกแล้วเนี่ย ครับ แต่เฮามีตางตี้มันจะไปได้ ถ้ามันโจ๋รจ๊อกมา เฮาก็ซื้อแสลงมาซะหั้นก็ได้ ก็จ๊อกอะ น้อยหนุ่ยเนาะ แต่ว่าบ่ใจ้อย่างท่านสมัครว่าเน่อ มันเป๋นฮูน้อยก็รอดไปได้เนาะ มันก็ ครับ ไปแล้วครับ บ่ใจ้อย่างท่านสมัครว่านะ กิ๋นขนมจ๊อกอะนะ บ่ใจ้เจ้า ท่านสมัครเข้าใจ๋ผิดเน่อ เจ้า เออ อันคุณพิสมัย ทำขนมจ๊อกขึ้นหาเมนูนึ่งเป๋นของหวานเนาะ ขนมจ๊อกนี่ต้องหื้อแม่บุญเจ้า แม่บุญเปิ้นถนัดอะ เออ ขนมจ๊อก หน้าหนาวนี่ถ้าอย่าลำ เอา เลยนะ เอาเป๋นว่ามาม่านะ เฮาบ่เอาอะ เจ้า วันนี้ เอ้า จุนจกนี่ก่ะเจ้า เจ้า จุนจกก็คือว่าเนี่ย เปิ้นไล่ตี๋เฮานี่ก่ะ พวกนี้ไล่ตี๋เฮา ไปตางใดก็บ่ถูก บ่ฮู้จะไปตางใดก็บ่ใจ้ อ๋อ ก็เลยถูกก็เก่ง จุนจกเลยก่ะเจ้า เปิ้นก็ได้ตี๋คนนั้นนี่เจ้า ก็เลยใจ๊เสียงขู่เนาะ เข้ามาเน่อ เนาะ เจ้า เออ อ๋อ จุนจก เออ อันนี้ก็หื้อความหมาย ขู่ก็ได้ตี๋กำนั้นเนี่ย แม่ก็แม่ เออ มันมีตางไปแล้วนะแม่เนาะ นี่แม่ตอบ อันแม่ไทยในข้อนะเจ้า เจ้า อะหยังอ้อ ใหญ่ตี้สุดอะ อะหยังอ้อ ใหญ่ตี้สุด มหาสมุทร มหาสมุทร บ่ใจ้เจ้า ขอบฟ้าสุดลูกหูลูกตา ยังบ่ใจ้เจ้า ใหญ่ตี้สุด ใจ้สักอย่างเลยเจ้า มองเห็นก่อหรือว่าจับได้ก่อแม่ ฮะ จับได้ก่อหรือว่า มันมี มันบ่ใจ้จับได้เจ้า จับบ่ได้ จับบ่ได้เจ้า มันบ่เป๋นตั๋วเจ้า มันหายใจ๋ได้ก่อแม่ มันบ่ใจ้เป๋นตั๋วนะเจ้า คือมีในตั๋วเฮาเนี่ยเจ้า มีในตั๋ว อยู่ในตั๋วเฮา เจ้า อะหยังฮะ โลภ โกรธ หลง บ่ยัง บ่ถูกเต๊เจ้า มันอยู่ตั๋วเฮา จับไม่ได้ ใหญ่ตี้สุด ใจ๋ ใหญ่ ใหญ่ตี้สุด ใจ๋เป๋นหัวหน้า ใจ๋เป๋นประธาน ใหญ่ตี้สุดจับต้องไม่ได้เนาะ อะหยังต้านธวัช ใผตอบได้ก็จ้วยตอบตวยนะเจ้า พระอาจ๋ารย์ว่าอะหยังใหญ่ตี้สุดในร่างกายเฮาอะ จับบ่ต้องบ่ได้ พระอาจ๋ารย์ธวัชนะเจ้า ตอบเลยเจ้า ไปหรือยังอะ หลับแล้ว เออ หลับละ หลับละ อันนี้กั้งบ่ได้เน่อ อันนี้ข้าพเจ้ากั้งบ่ได้เน่อ บ่ได้ตอบแตนเน่อ ฮู้ตั๋วว่ากั้งเลยนะ ข้าพเจ้ากั้งวะ เน่าแล้วอ๋อ ยังบ่ฮู้อาจ๋ารย์ตอบใจ๋ยังบ่ถูกเตื้ออะหยังอ่ะ เออ เอาต้านใดตี้จะตอบมาเจิญมาเลย ตอบเลยเจ้า ใจ๋ก็บ่ใจ้ก่อแม่ ใจ้ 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 ใจ๋ ยังบ่ใจ้เต๊อะเจ้า มันจับต้องบ่ได้อยู่ในร่างกายเฮา จิต จับต้องได้ใหญ่ตี้สุด ยอด จิตก็บ่ใจ้ จิต ยอดผม อีตอง ใจ้ มันบ่ตรงแม่เจ้า ยอดผม เออ ยอมแล้วเนาะ เวลามันจะโอย เจ้า เน่าแล้วเจ้าแม่ บ่เคยได้ยิน ยอมแล้วแม่ บ่เคยได้ยินแม่ ยอมแล้ว ยอมละ เน่าแล้วว่ะ เจ้า ใหญ่ตี้สุดนี่กำตอบคือ ตัณหา ความอยากเจ้า โอ้ โอ้ ใค่ได้นั่น ใค่ได้นี่อะเนาะ กำตอบคือ โอ้ แต่ละ เจ้า แต่ตัณหาเนาะ เจ้า ตัณหากับความอยากเจ้า แล้วตัณหาก็คือความอยาก อัน เจ้า พูดถึงตะกี้ ท่านธวัชบอกว่าอยากกิ๋นขนมจ๊อก คือถ้าจะทำขนมจ๊อกเนี่ย มาม่าต้องยกเลิกเจ้า แม่บุญเนี่ย เออ เปิ้น ก็เป๋นอย่าง เปิ้น เฮาก็ได้เนาะ เนาะ แม่บุญเนาะ เพราะว่าแม่บุญเปิ้นจะต้องทำขนมจ๊อก เออ เป๋นอย่างเนาะ เจ้า เออ ก็นึกว่ากั๋น ก็มัน เจ้า เรื่องกิ๋นมันเป๋นเรื่องใหญ่นะ เจ้า แ นึ่งไปติ๊กๆ อ้าว ฮับสายนี่เนาะ แม่บุญ แป๋งขนมจ๊อกนึ่ง อ้าว แป๋งขนมจ๊อกเอา เออ อ๋อ อันนี้นี่ อันนี้บ่มีของหอมเลยเฮ้ย มัน น้ำมันนี่มันเกี่ยวอะ เกี่ยวกับน้ำมันขวดน้อยก็ได้เหรอ ก็เอาไปทาต่อ ไม่ใช่กะ มันก็ เปิ้นใจ๊น้ำมันหมูกับแม่เนาะ ใจ๊อันนั้นบ่ยะ เปิ้นใจ๊อัน อะหยังกะทิกิ๊กก็ได้เดียว อ๋อ ตี้ทาตองนะ บ่หื้อมันติดอะ ใจ๊น้ำมัน ใจ๊ ใจ๊อัน น้ำมันก็ใจ๊ ตี้ข้าวแป้งปู้น น้ำมันก็ใจ๊ พอทาตองอันนั้นแม่เนาะ แล้วเปิ้นถึงเอาจ๊อก เอาขนมห่อเนาะ ก็เดียวก็ทา เปิ้นถึงจะจ๊อกได้ ตองบ่ต้องทาก็ได้เจ้า มันตึงบ่ติด อย่างแม่ อ๋อ น้องใหม่น่ะ น้องใหม่ อันก็ยังมีตางอยู่ เฮาจะหอมน้ำมันเน่อ ดู หาตางหอมอยู่ได้แม่ ได้จ้ะ หอมน้ำมัน หอมน้ำมันนี่นะ หอมเลยเนาะ ใก้ๆ ไม่ได้ว่ะ เออ เจ้า เออ อันเดี๋ยว โอ้ นี่ใหญ่นี่ แม่จะเอาบึ่งรถเครื่องไปเอาน้ำมันนี่กา มันจะคุ้มบ่เนี่ย เดี๋ยวก็อู้กั๋นแถมใหม่เนาะ เออ เอาอู้แถมใหม่ เออ มีน้ำตาลน้ำเตินก็หอมมา มีน้ำอ้อยเอาก่อ น้ำอ้อย ได้ น้ำอ้อยก็ได้อยู่ เออ น้ำอ้อยมีนี่ น้ำอ้อยเฮามีเน่อ น้ำอ้อยเฮามีประมาณสัก 2 กิโลเนี่ย แล้วก็มีน้ำมันขวดลิตร น้ำมันกุ๊กนะ เจ้า เออ เดี๋ยวถ้าหอมอย่างอื่นได้ก็ เถิงวันนั้นมาก็จะหอมได้อยู่ เออ ได้อยู่ คงจะได้อยู่ แล้วอย่าลืมหอมอันของขวัญมาตวย เจ้า เอาของขวัญมาแลกกั๋น เหมือนกู้ปี๋หน้ากาเนาะ เจ้า ก็หน้ากา โอเค โอเค เจ้า อันนั้นเดี๋ยวมาม่าเฮายกหื้อเนาะ เฮาเอาขนมจ๊อกแตนเฮาเนาะ แม่น เออ ได้ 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 จ้ะ เนี่ย คนไทยอู้กั๋นเข้าใจ๋อย่างเงี้ยมันมีความสุขเนาะ เนาะ บ่ต้องผิดต้องเถียงกั๋นเนาะ อู้ แต่ก็ได้ บ่จะต๋ายอะ อยู่อย่างนั้นยังได้มีความสุขอะ บ่ถ้าผิดถ้าเถียงกั๋นมันถึงมีความสุขเหรอ ถ้าบ่มีเรื่องหื้อมันผิดเถียงกั๋นนะ ถึงมีความสุขเนาะแม่เนาะ จบกั๋นเตื้อ เจ้า จบเนาะ โอ้ หลับแล้วนะนี่ ยังอู้ได้นี่ เออ ฮะ หลับแล้วนะนี่ ยังอู้ได้นี่ เออ นั่นเต๊อะ จนจ๊อกจบไปหรือยัง เอาอู้ตั้งแต่เจ๊าเฮาก็ลืมเนี่ย เอาได้อยู่เหรอ ลืมหยังหัว เอาลืมประกาศตี้เปิ้นหอม เออ ประกาศแล้ว เออ ประกาศแล้วว่ะ คนแรกนะเจ้า แม่น้อย นาสารกลาง ยุพิน หอมมาลานะเจ้า อันนี้ 1,000 บาท 1,000 บาทนี่แยกเป๋นค่าบำรุงสถานี 500 ค่าอาหาร 500 เจ้า ไอ้หนุ่ย 1,500 บำรุงสถานี 1,000 ค่าอาหาร 500 โล อันสมัคร ญาณสีโลเนาะ 1,000 แยกเป๋นค่าอาหาร 500 บำรุงสถานี 500 น้องไหมก็ น้องไหมน่าจะเกินปันนะ ปันป๋ายปู้นนะ เดี๋ยวนี้น่าจะเกิน 1,500 ด้วยซ้ำ เจ้าภาพ 1,500 กับ 50 สตางค์แม่นก่อ แม่นเจ้า ก็คือค่าอาหารเนาะ แล้วก็จะเป๋นค่า เปิ้นฮ้องว่าค่าหยัง ถามปัญหา ตี้ทายปัญหาเพลงอะ อ๋อ ธนวัฒน์ เออ ธรรมะพุทธประวัติ ใผตี้ตอบได้ ถ้าบ่เอาปิ๊กบ้านก็เอาปักต้นเลย เนี่ย อันนี้น้องไหมจะ ใส่ซองหื้อเน่อ ใส่ซองหื้อเนาะ ใส่ซองหื้อ บ่ใส่เจ้า บ่ใส่เจ้า ใส่ปักต้น ใส่เจ้า คือจะ ใส่ซอง เป๋นซอง เป๋นซอง เป๋นซองหั้น แจกง่ายดี อ๋อ ต๋อนน้องไหม บ่ใส่เจ้า เอาก็เป๋น บ่ใส่กะ เจ้า อ๋อ คือถ้าตอบได้ก็ เอาโชว์เลยเนาะ โชว์เลย เอาปักเลยก็ได้ หรือว่า เอาปัก เอาปิ๊กบ้านก็ต๋ามใจ๋ และส่วน ลาป๋าเนี่ย น้องใหม่ยังบ่ได้สั่งเตื้อ ดูว่าจ๋ำนวนคนว่าเต้าใดเนาะ เจ้า อันนี้มันก็น่าจะเกิน 1,500 ด้วยซ้ำ ส่วนแม่ยังบ่ตาเตื้อนึ่ง เจ้า ก็ ใก้ๆ ก่อน ตัวท่านธวัฒน์ ท่านธวัฒน์นี่ก็ 500 อันนี้น้องใหม่บอกไว้เลย 500 เจ้า เจ้า นี่ภาคบังคับเหรอ เฮาแม่ เฮาแม่แต่ยังบ่ฮู้เจ้า เอ๊ะ เดี๋ยวก่อน เออ 500 นี่บ่สมศักดิ์ศรีเฮ้ย หยัง ฮะ คืนโชคแบบเนี้ย เอาปันไปเลยปะ แอ่นหนอ เอาละ แอ่นหนอ ชั่งน้ำหนักเมื่อเช้านี้ได้ 50 นะ น้ำหนัก 50 โล โมทนา เจ้า เอาปันไปเลย เอา ปันเนาะ สาธุเจ้า ถ้าปันไปเลยเนี่ย ประเดี๋ยวนี้ยอดเฮาขึ้นมา 4,000 แล้วเนาะ เออ ยังบ่ตันได้มานี่เตื้อนา ก็มียอดขึ้นมาแล้วเนาะ 3,000 3,500 กะ 3,500 เฮาลืมไป กี้เฮานับ 3,500 อันนี้ ลืมไป ลืมไป อันนี้ปัน ยังบ่ไหม้ตุ๊ลุ หอมอะ แอ่นหลายอยู่ ยัง แม่แดงก็ยังบ่ได้หอมเตื้อ ค่ะ เดี๋ยวสตางค์ก็จะหอมนะ วันพรุ่งนี้เป๋นต้นไปเนาะ ตันอยู่เนาะ จานตันเจ้า เมินอยู่เหรอ วันซาว วันซาวอะ ให้เกินอยู่ปัน อ๋อ เอาแหมเป๋นจัดเมินเนาะ แหมหลายเมิน เออ แหมหลายเมินอะ ปันเนอะ ปัน วันที่ 13 เจ้า เออ เกิดศรัทธาเนาะว่า ท่านธวัช จักรวโร ไอ้ค่าน้ำค่าไฟเนี่ยมันหนัก เจ้าก็วันเนาะ ถึงงาน นี่ 1,000 เนาะ จด 1,000 จดไปแล้ว ว่า 1,000 ว่าท่านสามารถจะเพิ่มได้เนอะ เจ้า ปันก็เนาะ ฮะ ปันตวย ครับ พระอาจารย์เนาะ อ๋อ อาจารย์ก็ปันตวย นั่น นั่น อาจารย์มา ปัน อาจารย์มาแล้วเนอะ มาละ มาละ อ่ะ ปัน อ๋อ น้องไหม โอ้ อาจารย์สมัครก็ปันนึ่งเนอะ ปัน จ้ะ ตวย แต่ว่าท่านสมัครนี่ก๋ายเป๋น 1,500 แล้วนะ เจ้า นั่น โอเค นี่ 1,500 โอเค นี่ต่อไอ้หนุ่ยแล้วนะเนี่ย สาธุ อนุโมทนา เจ้า เจ้า มาเรื่อยๆ เจ้า ก๋ำลังประกาศไปติ๊ดเดียวบ่ดาย เจ้า ขอบคุณนักๆ อนุโมทนาตี้มีจิตใจ๋ฮ่วมกั๋น เจ้า ทุกๆ ท่านเนาะ อนุโมทนา เออ แม่น ขอบคุณหลายๆ เจ้า เจ้า ถึงวันนั้นมาเฮาก็คงจะได้ยอดนักอยู่ ได้อยู่ เนาะ เจ้า ส่วน แล้วเฮาไปตั้งต้นตี้สวนท่าน แถวนั้นก็คงจะมีคนมาฮ่วมนักอยู่เจ้า เจ้า ต้นมีอยู่เนาะ ต้น พี่น้องนั่นเปิ้นจะฮ้อง ต้นตี้วัดป่าหินมีอยู่เนาะ แล้วแต่เนอะเนาะ อ๋อ ปี้จะเอาไปเอง ใผจะมาเต้าใดก็ได้นะ บ่มีก๋านเนาะ ก๋ำหนดว่าตานเต้าอี้เนาะ อ๋อ บ่มีเจ้า มาเลยเนอะ เต้าใดก็ได้เนาะ เต้าใด เจตนา ได้หมด แล้วแต่เจตนา มากมาหาได้ก็ เดี๋ยวแป๊บนึงนะเจ้า แป๊บนึง เจ้า ได้เลย เจ้า นี่จากไหนเอ่ย ฮัลโหลเจ้า อันนี้ก้างเนอะ อู้นี่นะ อันนี้ก้างเนอะ บ่ได้ ฮัลโหล หลับนะนี่เนี่ย ก้างอู้กะ โอ้ ฮัลโหล ก้างอู้นะนี่เนี่ย ฮัลโหล ก้างกะคอกะครับ ก้างอะละเมอ ครับ ก้าง ฮะ ละเมอ ก้าง ก็ละเมอนะอาจารย์ ละเมอ ละเมอพูดอะ อ๋อ หลับแล้วนะนี่ ผมหลับแล้วนะ ก็นึกว่ามองไม่เห็นก้าง ว่าไม่ใช่ มองไม่เห็น ตาลาย ไม่ใช่ มืด ก้าง มืด นี่นะ ขนมจ๊อกนะ ขนมจ๊อกได้กินแน่ ๆ มองไม่เห็นก้าง เออ คนจนกิ๋นขนมจ๊อกว่ะแม่ เจ้า จนจ๊อก จนจ๊อกอะ ขนมจ๊อกนะ ใค่เหมือนกั๋นตะกี้เนี่ย ครับผม เจ้า อาจ๋ารย์นี่เข้าท่าดีเว้ย เออ งานนี้นะ เออ ที่นี้ต้องขอบคุณท่านธวัชเนอะ ว่าใหญ่ ชวนกับไปชมสวนนี่นะ ขอบคุณท่านธวัชอีกว่ะ ไป ท่านว่าเป๋นคนตี้ประเด็นเนี่ย ตี้ปากับพญาสวนนี่นะ โอ้ ครับ เริ่มประเด็น ครับ โอ้ ซึ่งตั๋วเฮานี่เป๋นพวกเฮากั๋นเนี่ย ครับผม ตี้สมัย แม่นแล้วเจ้า เพราะว่าก้าตั๋วน้องเนี่ย คือเหนื่อยมาก แล้วเฮาก็ท้อตวย พอท่านนวัดมาจุดประเด็นต๋อนเมื่อคืน แม่เจ้ามาตัดสินใจ๋เลย ตัดสินใจ๋ เอาเลย เออ เป๋นว่าเฮาแล้วนี่ อู้ เนี่ยลืมไปแล้วก๋วย อู้ แล้วบ่รับผิดชอบกะ โอ้ เจ้า อันละต่อยอดแล้วเนาะ เป๋นว่าเฮา ครับ อู้ เป๋นคนแรกแล้วนี่ เรื่องสวนเนี่ยนะ สุดยอด สุดยอด ครับ เออ เอาไปเอามา เออ ก็เกิดเป๋นความจริงขึ้นมานะ หมอนัท โอ้ ขอบคุณ แม่บุญ ทุกท่านเนอะ ตี้ยังจ๋ำได้ อ๋อ เดี๋ยวแจ้งหมอเลื่อนนัดเน้อแม่บุญ นี่เนาะ เอาได้ เอามาจ๋นจบแล้วเนาะ โอ้ มาตรงกั๋นเนาะ น้องใหม่งอนกั๋นนะ เออ ลืมว่าน้องใหม่ก็ลืม เป๋นหยัง หมอนัท นี่ เนี่ย คุณแม่ท่านนวัดชวนเขาเอาสวนดอกเนอะ ดอก รับรองเนอะ เออ นั่นแหละ รับรองว่าดอกงามกั๋นละหั้นนะ คุณผู้ฟังตี้ฟังอยู่เนี่ย ถ้ามีกล้องใหญ่ๆ เอาไปตวยเนอะเจ้า ถ่ายรูปดอก ดอกงาม ดอกก่ำลังบานนะ เจ้า อันนี้แม่ ตี้แม่หันเนี่ย มันยังบ่หันทานตะวันตลอด เอ้ย บ่หันทานตะวัน หันก็ดอกขาวๆ ทานตะวันนี่มันยังบ่ดอกตลอด โอ้ โอ้ สิ้นเดือน ปลายเดือนมันดึงดอกแล้วเนาะ ปลายเดือนเจ้า ปลายเดือน เอากล้องไปตวยถ่าย แล้วก็เนี่ย โทรศัพท์เนี่ยก็ถ่าย ครับ เจ้า เจ้า เนาะ ปี้สมัยเก็บอยู่ต้องเลยนะ อ่านว่ามาจีโอนะ หลงโอละโหนะ ถ้าใผบ่ถูกใหญ่ก็ขอรับโทษคนเดียวเนอะ เอา ขอท่านนวัดอยู่อย่าง ว่าคนจะเบิกบานหัวใจ๋กั๋นเนาะ อู้เถิงสวนดอก มีก้าคนให้ไปเนาะ เอา จะขอท่านนวัดอยู่อย่างนึ่ง เอาหมู่หมีผ้าเนอะ ผ้า ผ้าป่ากะ เจ้า แต่ต้นเฮามีละ ต้นใหม่เซ้ง เก็บไว้นี่ อ๋อ เก็บไว้ตวย เอาเป๋นชุดก็ได้เหรอ เออ เป๋นผ้าป่าเนาะ เจ้า เป๋นผ้าป่า แต่ต้นนี่มีละ ต้นใหม่เอี่ยมเลย ไผทำเป๋นชะนีได้พ่องน่ะ ชะนีเป๋นสัตว์ เป๋นสัตว์อะ เป๋นสัตว์ชะนีอะ เออ เดียว เอาไปห้อยต้นมะป่า เอาต้นมะขามเอาเนาะ เอากิ่งมะขามเนาะ มันเปิงดีอะ อันนี้เป๋นต้นกัวตาลเลยนะ กัวตาลเหรอ เออ อันก็ได้ อันก็บ่มีชะนีแล้วกะ มันบ่ใจ้ป่า ถ้าเป๋นต้นมะขามเนาะ ห้อยต๋ามกิ่งต๋ามก้านมันเหรอ เออ นะ เปิง อันนี้ผ้าป่าอย่างเดียวก็พอแล้วเนาะ ผ้าบังสุกุลเนาะ จ้ะ เออ ได้ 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 เดี๋ยวเกียมไป เอามาสักผืนเนาะ เจ้า เงียบเลย โอ้ กิ๋นข้าวอิ่มกั๋นหมดแล้วเนาะ ดักปิ้งบ่ค่อยหมด หมดเวลาบ่ โอ้ เรื่องกิ๋นเรื่องตานหมดละ จบเวลาละ ไปมาก็มาโบ้เที่ยวกิ๋นนึ่งก็ เรื่องกิ๋นเนาะ ไอ้หนุ่ย เป๋นเรื่อง เป๋นเล ไอ้หนุ่ยเป๋นเลขาน้องนะ จดไว้เน่อ ครับ เป๋นเลขาน้องนะ จด อันนี้ส่งวันเกิด ท่านสมัครแหม เปิ้นแหม เออ 500 เขาถาม แล้วก็ท่านนวัดแหม 500 เป๋น 1,000 เรื่องจดนี่มันมีปัญหา มีปัญหาหยัง เบิกตี้ไอ้หนุ่ยไปเลย เงินเดือนออกพอดี เข้าศูนย์ซ่อมเข้า เอาเถาะ สบายมาก จะเบิกเต้าใดนี่บอกมา ก็จะมีอื้อมีอื้อหมุนเบิก ดีๆ หัวเนาะ เอาไว้ก่อน เรื่องเอ็นนี่ไปถึงลูก ป้อบ่ได้ เออน่ะ มันถึงเวลามันต้องมีเนาะ ถึงเวลามันต้องมี นี่ยังเถิงเวลาเตื้อ วันนี้เตื้อเหรอ ไม่นี้กั๋นอยู่ มัน โอ้ มีเตื้อ เวลาแล้ว สิ้นปี๋ เวลาแล้ว มันสิ้นปี๋มันตรงนี้ละ มันหมดเวลาแล้วนะเดี๋ยวเนี้ย จะว่าจะจองมันหลับ ได้อย่าง ได้อย่างสักอย่าง ยังมาเยิงๆ นี่อยู่กะ สรุปแล้ว ชั่วโมงนี่ได้อย่างเดียวเนี่ย อันนี้เปิ้นฮ้องว่าทำงานเกินเวลา ถ้าต๋ามหลักนี่มันต้องมีโอมาก่อน ไอ้หนุ่ย แน่นะครับ แน่นอนค่ะ ครับ มันจะต้องมีก็ล่วงเวลาด้วยมันก่อ ครับ แปลงเนอะ เวลาเดิมนี่นะ ได้โอแปลง แน่นอนค่ะ พ่อ ถ้าเมื่อคืนเย็นเนี่ยก็เย็นเนี่ย พ่อ อันนี้คือรายการธรรมะคลายเครียดนะพี่น้อง มันต้องไปขึ้นอีกนักเนอะ ทุกคนเช็คมาดีหมดแล้ว มันไหนมีเตื้ออันนึงนะ มันเมินเนี่ยมันใกล้หัว ถ้าบ่ใจ้ผาบี้ คนข้างๆ นี่มันยิ่งขี้ฮักเกิน เต็มกะ ไอ้เน็กจะฮ้อมก็ฮ้อมเหมือนเนอะ ต้องจะฮ้อมก็ฮ้อมเหมือนเนอะ ไม่ทันเนอะ บ้านใผก็บ้านมันนะ ฮักษาไว้ดี หลบ หลบดีๆ เดี๋ยวเปิ้นไป ใค่หัวดังเนอะ เดี๋ยวเปิ้นได้ยินข้างห้องเปิ้นว่า ว่า เอ๊ะ ลุงนี่เป๋นอะหยังเนี่ย ไอ้เจ้าจัดดีอยู่นะ ใค่หัวอยู่คนเดียวอะ เป๋นอะหยังของมัน คนมาจ้อยมันร่มๆ เป๋นอะหยังอะ บ่สบายกายเนาะ เออ ข้างบ่ ข้างนี่ ข้างใค่หัว ข้างใค่หัว คนผู้พระเจ้าเนอะ เขาถามแน่อะ อะหยังบ่ล้ำเลย แม่บ่ดังเป๋นอั้นหรอก มันเดิกกว่าอย่าแม่ มันเดิก มันได้ยินกว่าอย่า เอาปิดหน้าต่างอยู่เนาะ พระอาจารย์ ปิดหน้าต่างนิดๆ กับปิดประตูไง อันนั้นเขาปิดประตูหมดแล้วนะ ปิดหน้าต่างหน้าเติงปิดหมดแล้วนะ โอ้ มันยังรอดออกไปได้ สีเขียว ต้องเอาผ้าตุ้มคลุมหัวก่อนครับ ครับ ผมเอาผ้ามาตุ้มเนี่ยอาจารย์ เหงื่อฟ้าเหงื่อไฟ โอ้ นะ อาจารย์ก็วัดนะ เพื่อแมวไปปล่อยวัดละ มันมีความสุขเนาะ วันพูกนี่บ่เล่า บ่แฮ่ห้าวอีกก็ เออ บ่แฮ่ห้าวอะ บ่แฮ่ห้าวเนาะพูกอะ บ่แฮ่ห้าว พูกเป๋นไร เออ แม่เกยหันก่อ คนไห้หัวจ๋นไห้อะ เออ ไห้หัวไห้มีก่ะ เจ้า มีก่ะ เฉพาะเอิกเอิก มันเป๋นหยังเนี่ย เอาปากั๋นไปหาหมอว่าเป๋นหยังนะ บ่ใจ้หรอก มันไห้หัวม่วนเอาไว้ลวดไห้ ไห้ค่ะ หมอวินิจฉัยโรคบ่ออก ว่าปี้เนี่ย ไห้หัวแล้วมันลวดไห้ใหญ่ๆ เนี่ย มันบ่มีในโลกหมอ ไห้หัวเป๋นน้ำหูน้ำต๋าเนาะ เอาไปเล่าหื้อหมอฟัง หมอไห้หัวตวย หมอไห้ตวย เรื่องอะหยังเป๋นล้ำเป๋นเหลือเนาะ เล่าหื้อฟังพ่องเลยก่ะ มันก็ลวดไห้ตวย อันนี้จ๋ำเป๋นต้องอาจ๋ารย์หมอมาปะ หมอธรรมดาเนาะ ไห้หยัง ไม่ถาม ไม่ถามกั๋นลูก ไอ้เจ้ารายก๋านธรรมะจะดีแหละ เป๋นแก้เป๋นว่า พอเดิกมาไห้หัวไป ไปห้าหวยแล้วก่ะ ต้องไปเมื่อคืนแล้วก่ะ เอาละหมอ เอาละละหมอ เห็นไหม น้ำเยียนะ โอ้ย ยังเหรอ น้ำตาไหลแล้วก่ะ เจ้า เอาลาแล้วเนาะ เจ้า เถิงเจ๊าแล้ว ไหว้สาต้านอาจ๋ารย์ ไหว้สาต้าน ไหว้สาต้านธรรมะตวย วันนี้ เอาเจริญพรเน้อ ผู้ฟังทุกๆ คนเน้อ ต่อหน้า สวัสดีครับ ต่อหน้าใค่หวยใหม่เน่อ เจ้า ต่อหน้าใค่หวยใหม่เน่อ ถ้ายังมีชีวิตอยู่ ไหว้สา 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 ครับ ครับ ไปแล้วครับ เจ้า โอ้ย ยังใค่หวยอยู่ ครับ ครับ ท่านสมัครครับผม ท่านสมัครครับ พี่สมัยครับ เจริญพรเน่อ ครับ แม่บ้านเครียดทุกท่านนะครับ อายุยืน 120 120 นะครับ ครับ สวัสดีครับ โอ้ 120 ก็รอด เจ้า บ่ใจ้ธรรมดานะ 120 อะเนาะ เอาท่านใดตี้จะมาลากั๋นเน่อ ร่ำลากั๋นในสำหรับคืนวันนี้ เอาเจิญเนาะ ใค่หวยจะ อุ๊ย ดอกกระลองมา หลับละกา ใค่หวย แต่ใค่หวยว่า เจ็บหัว โอ้ จะว่างอไปงอมา งออย่างกุ้งแห้ง มาเน่อ ผู้ฟัง อันใดแม่โสมมา พี่พรมา ใผก็ได้มาเลย ไอ้นึกมาเลย เอาใผพ่อง ทำหน้าตี้แตนน้องใหม่ไปเลยเหรอ น้องใหม่มาเลิกใค่หัวเตื้อ อ้าว นี่เหรอ ไอ้นึก ขอให้พรทุกๆ ท่านนะครับ ขอให้อยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บ เจ้า ปราศจากอันตรายทั้งหลายทั้งปวงนะครับ เจ้า สวัสดีครับ เจ้า ไอ้นึก ขอบคุณมากเนาะ เออ อนุโมทนาสาธุ เอาท่านใดตี้จะมาร่ำลากั๋น แอมก่อนเจิญเน่อ แม่แดง แม่แดง อุ๊ย ตะล่อม แม่ดอกตะล่อม ฮ้องนักนี่ ก๋ำลังลมพอดี เจ้า ก๋ำลังลมพอดีนี่ รับฟังกะเจ้า ฟังไปหัวกะเจ้า ม่วนดีแต๊ อันนั้นก้างใค่หัวนะ ก้างใค่หัวเนาะ เออ เออ วันนี้ก็ขอเลิกขอลากั๋นแล้วเนาะ อันขอไหว้สาท่านธวัชกับท่านสมัครตวยนะเจ้า เจ้า น้องหน่อยตวยนะเจ้า อย่าไปก้างใค่หัวนะแม่เน่อ เจ้า เดี๋ยวเขาจะปาไปโฮงยานะ บ่ฮู้สาเหตุ พ่อแม่ทุกๆ คนตี้ร่วมรายก๋าน ทำให้ใครเครียดนี่นะเจ้า เจ้า เจริญพรเน่อ บุญฮักษา เจ้า วันเสาร์หน้า อาทิตย์หน้า เจอกั๋นใหม่เนาะ หลับสุข เจ้า ตื่นเป๋นสุข สุขกายสุขใจ๋ หลับฝันดี อย่าได้ฝันร้ายเน่อ ฝันดี ลูกแม่เจ้าก็ขอให้มี ขอบคุณมากเน่อ เจริญพรเน่อ สู้ๆ สู้ต่อไปนะเจ้า เจ้า ขอบคุณเจ้า เอา พี่พรมีไหน พี่พร หลับละกา หลับละ แล้วตี้จะไปทำบุญนี่ตี้ไหนกะเจ้า ฮะ ตี้อู้กั๋นว่าจะไปทำบุญนี่ตี้ไหนกะเจ้า ทอดผ้าป่า ทำบุญตี้แม่ มาตาง 700 ปี๋ถูกก่อ ตี้ไหนกะเจ้า มาตาง 700 ปี๋ถูกก่อ 700 ปี๋กะ เจ้า มาตางนั้นแหละ ทางเดียว เอา วันตี้เต้าใดก่อน้องไหม ฮะ วันตี้เต้าใดก่อเจ้า วันตี้ 7 มกราเจ้า อ๋อ 7 มกรา ถ้ามาตาง 700 ปี๋ถูกเนี่ย มาถูกแน่นอนเจ้า 600 ปี๋กะเจ้า ตี้บ้านน้าไหม บ้านน้าไหม บ้านดอนตัน บ่ใจ้บ้านดอนตัน ฮะ สันผีเสื้อ สันผีเสื้อ สันผีเสื้อเน่อแม่ Into the Flower ผีเสื้ออำเภอเมือง บ้านดอนตัน อำเภอเมือง เป๋น ตำบลสันผีเสื้อครับ ตำบลสันผีเสื้อเนาะ อ๋อ เดี๋ยวเราจะปรึกษา ข้ามขัวมาก็เลี้ยวซ้ายเลยเนาะ เจ้า แม่หยัง แม่สม แม่สม อ๋อ ใผตี้มาบ่ถูกก็โทรถามเส้นตางได้นะเจ้า ถามลูกถามหลานดูเนาะ มาส่ง เจ้า ลูกขอลูกไปส่งเนาะ ทั้งวันเลย มีแลกของขวัญตวย เจ้า อ๋อ ตี้วัดจางกวงนี่จะมากั๋นก่อเจ้า ยังกวง คนละตี้กั๋นเจ้า ฮะ คนละตี้กั๋น เจ้า น้องไป แม่เนาะ เจ้า ตี้กาดก้อมนี่นะ คนละตี้เจ้า กาดก้อมมันดึงรอแลกับกาดก้อมนี่เราตี้สามแยกนี่นะแม่ ฮะ เนี่ยมันมีสามแยกกาดก้อมนี่เราตี้เฮาจะไปกาดก้อมเนี่ย มันอยู่ลายกั๋นเนี่ยเนาะ ลายกาดก้อมมันเหรอ วัดยางกวงนะ ท่านอาวาสนี่ม่วนดีเนาะ เขามาคลายเครียดตวยเปิ้นนี่นะ โอ้ โอเค เอาจะ 4 ทุ่มเกิ่ง เอาจะนอนเลย โอ้ ลวดเตี้ยงมันวะ อันนี้ก็น้องศรัทธา ศรัทธา จิตศรัทธา เออ ก็ยินดีเน้อตี้มีความสุขเหมือนกั๋นทั่วหน้าเนาะ เจ้า ยินดี ขอบคุณเน้อ เจริญพรเนาะ เจริญพร มีคุณผู้ฟังท่านไหนแถมเจ้า มาเน้อ เข้ามาเน้อ ถ้าบ่มีแล้วอาตมาเน้อ เนาะ ครับ ก็มา เจิญ เจิญ เจ้า เจ้า ก่อนจะลาวันนี้นะเจ้า ขอทุกท่านจงมี อ๋อ พี่พร อยู่ดีมีสุขนะเจ้า ขอให้มีสุขภาพที่แข็งแรงสมบูรณ์นะเจ้า แล้วพี่พรก็ อายุยืนยาวจนถึง 120 120 เน้อ เจริญพร พี่พรนะเจ้า บุญฮักษา เออ บุญฮักษา ขออนุญาตนะเจ้า เจ้า ฮ้องเพลงแผ่เมตตาก่อนนอนนะเจ้า ขออนุญาตนะเจ้า น้องไหม เจ้า ก่อนเข้านอนหลับไปในคืนนี้ ขอจงตั้งดีๆ ไว้ให้มั่น คิดถึงกุศลผลดีที่ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น จิตรักชื่นเกลียดชังแต่ข้างใน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้มิตรที่คิดชัง แล้วใจเราจะสบายคลายเร่าร้อน และหยุดผ่อนคลายเกลียดแต่หนหลัง อานิจจา สุขี อัตตานัง แผ่ทุกครั้งก็เพราะจิตคิดดีเอ่ย เจ้า กลับมา โอ้ ขอบคุณ นี่เป๋นเพลงธรรมะแล้วนี่เนี่ย เออ เนาะ เออ คิดดี ทำดี พูดดีเนาะ เออ แสดงความปรารถนาดีต่อกั๋นและกั๋น ขอบคุณมาก ขอบคุณมาก แล้วอย่าลืมแสดงออกตวยเน่อ ถ้ามาวันตี้ 7 ถ้ามีเพลง ก็อาจจะมีเซอร์ไพรส์หลายๆ อย่างนะเจ้า คุณผู้ฟังฮ้องเพลงได้เขาก็จะฮ้องนะเจ้า การแสดง เป๋นเพลงเยียะเพลงธรรมดาตวย เป๋นเพลงสอนใจ๋ธรรมะตวยเนาะ เจ้า ดี ดีมาก ดีมาก โอ้ พี่พรนี่เปิ้นเป๋นคนแกล้วกล้าในธรรม โอ้ อนุโมทนาเน่อ เฮียนนั่นเหรอ วิปัสสนาเหรอ เอาละเนาะ ต่างคนก็ต่างใค่หลับก็เข้านอน ก่อนจะเข้านอนก็ไหว้พระ ไหว้นบครบยำพระเหียก่อนเนาะ แล้วก็นั่งสมาธิพอสมควรแล้วก็หลับ หลับเป็นสุข บ่าเดี่ยวนี้ต๋าเป๋น บ่าเดี่ยวนี้ต๋าเป๋นบรรลุผู้พี่อะ เออ นั่นก็ก่ำลังจะอวยพรนี่เนาะ เออ เ แต่สิ่งใดตี้มันแบบสดตาดไปพ่อง ตี้มันเกินล้ำ ล้ำเก๊าไปก็ขออภัย ขอสุมาพระพุทธพระธรรมพระสงฆ์เลยเนาะ แล้วก็ท่านผู้ฟังตังหลายก็ถือว่าเป๋นญาติเป๋นปี้น้องกั๋น เป๋นกัลยาณมิตรต่อกั๋นและกั๋น เหมือนครอบครัวเดียวกั๋นเนาะ ก็วันนี้สิ่งใดตี้มันเป๋นประโยชน์ ก็ขอได้นำไป เป๋นแก่นเป๋นธรรมก็ได้นำไปพฤติปฏิบัติต่อไปเน่อ ขอไหว้สาขอบพระคุณท่านอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรจิตโจ นะครับ ผู้อำนวยการสถานีวิทยุแห่งนี้ ตี้ได้ให้โอกาส ขอนมัสการครับ พร้อมกับนมัสการพระอาจารย์สมัครด้วยนะครับ ครับผม ถวายความเคารพพระอาจารย์ครับ ขอบคุณพี่สมัยเน่อ เจ้า นมัสการเจ้า ครับ ไหว้สาและเจริญพร ครับ กราบขอบพระคุณครับ ต่อไปเป๋นท่านสมัครเจ้า สุโข ปุญญัสสะ อุจจโย ความสั่งสมขึ้นซึ่งบุญนำสุขมาให้ ตี้มาขุททกนิกายธรรมบท ค่ำคืนนี้ผิดพลาดประการใดก็กราบขอสุมาอภัย กราบขอถวายความเคารพพระอาจารย์พระครูสมุห์วิสุวัฒน์ พระอาจารย์ธวัฒน์ หลับฝันดี ตื่นมาเป็นสุข หลับเป็นสุข ขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณพระคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายการแบบสนุกสนานเจ้า อาจจะได้สาระตี้น้อยไปนึ่ง น้อยไปหน่อยเจ้า เพราะว่าเฮาก็อู้เรื่องก๋านเรื่องงาน เหมือนๆ เตื้อนึ่งนะเจ้า ปี๋นึ่งเฮาจะมีครั้งนึ่ง เพื่อจ้วยตางวัดตางวา ของวัดฝายหินของเฮา ตี้เฮาได้จัดรายการมานะเจ้า สำหรับวันนี้ทีมงานธรรมะคลายเครียดของเฮาต้องขอบคุณพระอาจารย์ พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าพเจ้าพิสมัย สุริโยดร จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม ลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่ในเสาร์อาทิตย์หน้า ขอสวัสดี